އައްސަލާމު ޢަލައިކުމް. އަދި ޔެސް ޓީވީ މިވަގުތު ބައްލަވަން ތިއްބެވި ހުރިހާ ބެލުންތެރިންނަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. އަދި އަޅުގަނޑު ބައްދަލުކޮށްލީ ހަތަރުވަނަ އިންޓަ ކޮލެޖް ޔުނިވަރސިޓީ ބާސްކެޓްބޯޅަ މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ފައިނަލް މެޗާ އަދި މުބާރާތުގެ އިނާމް ދިނުމުގެ ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. ފުރަތަމަ ހަމަ ފިރިހެން ޑިވިޝަންގެ ފައިނަލް މެޗް ކުރިއަށް މިދަނީ. މިއަދު ހަވީރު އަންހެން ޑިވިޝަންގެ ފައިނަލް މެޗް ކުރިއަށް ދިޔައީ. އަދި އަންހެން ޑިވިޝަންގެ ފައިނަލް ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން ބަލިކޮށް ޗެމްޕިއަންކަން ހޯދީ އައިސަލްސް. އަދި މިރޭގެ ފައިނަލްގަ ފިރިހެން ޑިވިޝަންގެ ފައިނަލްގަ ވާދަ މި ކުރަނީ މޯލްޑިވްސް ނެޝަނަލް ޔުނިވަރސިޓީ އަދި ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، ސީއެޗްއެސްސީގެ ޓީމް. އަދި ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މެޗް ފެށިގެން ދާނެ. ހަމަ ފާހަގަކޮށްލަން މި މުބާރާތުގަ ފެނިގެންދިޔަ އެންމެ ތަފާތު ބޮޑު ދެ ޓީމް މި ދެ ޓީމަކީ. މި ފިރިހެން ޑިވިޝަނަށް ބަލާލާއިރު އަޅުގަނޑާ އެކީގަ ހަމަ މެޗުގެ ވާހަކަތައް، ޓެކްނިކަލް ވާހަކަތައް ހަމަ ދައްކާލުމަށްޓަކާ ހަމަ ބާސްކެޓުގަ ތަޖުރިބާކާރު ކޯޗެކޭ ހަމަ ދަންނަވާ ހިތް އޮތީ. މިހާރު ހަމަ ޒުވާން ކުޅުންތެރިން ހަމަ އެންމެ އިޙްތިރާމް ކުރާ، ޒުވާން ކުޅުންތެރިން ކުރިއެރުމުގަ އެންމެ ބޮޑަށް މަސައްކަތް ކުރާ އެއް ކޯޗް ފަޔާޒް އަޅުގަނޑާ އެކީގަ ހަމަ ބައިވެރިވާނެ. އަދި މުބާރާތުގެ ފިރިހެން ބައިގަ ބައިވެރިވެފަވަނީ ހަތަރު ޓީމް. އެއީ ވިލާ އިންޓަނޭޝަނަލް ހައި ސްކޫލް، މޯލްޑިވްސް ނެޝަނަލް ޔުނިވަރސިޓީ، ވިލާ ކޮލެޖްގެ އިތުރުން ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. އައްސަލާމު ޢަލައިކުމް. ހަތަރުވަނަ ޔުނިވަރސިޓީ ކޮލެޖް ބާސްކެޓްބޯޅަ މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ފައިނަލް މެޗަށް މަރުޙަބާ. ހަތަރުވަނަ ޔުނިވަރސިޓީ ކޮލެޖް ބާސްކެޓްބޯޅަ މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ފައިނަލް މެޗްގެ ޝަރަފުވެރި މެހްމާން، މޯލްޑިވްސް ސްޕޯޓްސް ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް ޢަބްދުއް ރައްޒާޤް އިބްރާހީމަށް، މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަންގެ ނަމުގައި މުބާރާތުގެ ބައިވެރި ހުރިހާ ޓީމެއްގެ ނަމުގައި ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އަދި ފައިނަލްގަ ވާދަކުރާ ދެ ޓީމަށް ބަލާއިރު، ސީއެޗްއެސްސީގަ ހަމަ ފެނިގެން މިދަނީ ޒުވާން ކުޅުންތެރިން ދަންނަވަން ޖެހެނީ. ދެން 19 އަހަރުން ދަށުގެ ހަމަ މިހާރު ރާއްޖޭގަ ތިބީ ހަމަ ފާހަގަކޮށްލެވޭ ގިނަ ކުޅުންތެރިންތަކެއް ސީއެޗްއެސްސީ ޓީމްގަ އެބަ ހިމެނޭ. މޯލްޑިވްސް ނެޝަނަލް ޔުނިވަރސިޓީގަ ފުރަތަމަ ޑިވިޝަންގަ ކުޅެމުންދާ، ފުރަތަމަ ޑިވިޝަންގަ ތަޖުރިބާ ހުރި، ތަޖުރިބާކާރު ކުޅުންތެރިން ވެސް ފެނިގެން އެބަ ދޭ ދަންނަވަން ޖެހެނީ. އެއާ އެކީގަ ހަމަ އާ ކުޅުންތެރިން ވެސް މޯލްޑިވްސް ނެޝަނަލް ޔުނިވަރސިޓީ ޓީމުން ފެނިގެން އެބަދޭ. ފައިނަލް މެޗް ފެށުމުގެ ކުރިން، ކުޅިވަރު ކުރިއެރުމަށް އެތަކެއް މަސައްކަތް ކޮށްދެއްވާފައިވާ އަލްމަރްޙޫމް މުޙައްމަދު ޒާހިރު ނަސީމް ދެމިއޮތުމަށް މާދަމާ ދަތުރުކޮށްފައިވާތީވެ، އެކަމުގެ ހިތާމައިގަ ހަމަހިމޭންކަމުގެ ވަގުތުކޮޅެއް ގެނައުމަށް ވަނީ ހަމަޖެހިފަ. ވީމާ ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުން މި ވަގުތުކޮޅު ފުރިހަމަ ކޮށްދެއްވުން އެދި ކޮޅަށް ތެދުވެވަޑައިގެންދެއްވުން އެދި. ޝުކުރިއްޔާ. މެޗް ފެށުމުގެ ކުރިން ދިވެހި ކުޅިވަރުގެ ބައްޕަ ކަމުގަވާ މުޙައްމަދު ޒާހިރު ނަސީރުގެ ހަނދާނުގަ ހަމަހިމޭންކަމުގެ ސުކޫތެއް މި ގެނައީ. އާދެ، ފައިނަލް މެޗް ފަށަން ތައްޔާރުވުމާ އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ހަމަ ފަޔާޒް ކައިރި އަހާލާން. ފަޔާ، ކިހިނެއް ފައިނަލް މެޗަށް މި ނިކުންނައިރު ހަމަ ވަރަށް ތަފާތު ބޮޑު ދެ ޓީމް ފެނިގެން މިދަނީ. އުމުރަށް ބަލާއިރު ފެނިގެން މިދަނީ ވަރަށް ޒުވާން ކުޅުންތެރިން، ތަޖުރިބާ މަދު ކުޅުންތެރިން. އެހެނަސް ހުނަރަށް ބަލާއިރު ހަމަ ހުނަރުން ފުރިގެންވާ ކުޅުންތެރިންތަކާ ދެކޮޅަށް މި ނުކުންނަނީ. ފުރަތަމަ ޑިވިޝަންގެ ތަޖުރިބާ ހުރި ގިނަ ކުޅުންތެރިންތަކާއެކު މޯލްޑިވްސް ނެޝަނަލް ޔުނިވަރސިޓީ މި ނުކުންނަނީ. ކޮން ކަހަލަ ކިހާ ވަރެއްގެ ފައިނަލް މެޗެއް، ވާދަވެރި ފައިނަލް މެޗެއް ފެނިގެން ގޮސްދާނެބާ؟ ވަރަށް ރަނގަޅު ވާހަކައެއް ތި ވިދާޅުވީ. އަނެއް ދެ ޓީމަށް ބަލާއިރުގަ މި ވަރަށް ގިނަ ތަފާތުތަކެއް ފެންނަން މި އޮތީ. އަދި މެޗު ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ފެށިގެން ދާނެ. އެހެންނަމަވެސް މި ސީއެޗްއެސްސީ ދެއްތޯ؟ ސީއެޗްއެސްސީގަ އަޅުގަނޑަށް މި ފެންނަނީ ފަސްޓް ޑިވިޝަންގެ ހަމަ އެންމެ ލީޑިން ޕްލޭޔާސް ތެރެއިން ހަމަ މުހިއްމު ކުޅުންތެރިންތަކެއް އެކޮޅުގަ ކުޅެމުން ދާތަން. ދެން މިކޮޅު ޓީމްގަ މި ތިބީ ވަރަށް ޒުވާން މި ސްކޫލް އަޅުގަނޑު ކޯޗް ކޮށްދީފަ ތިބި ވަރަށް ގިނަ ކުޅުންތެރިން ވެސް އެބަ ފެނޭ. އެ ކުދިންގެ އަޅުގަނޑަށް ހީވަނީ މި ކޮލެޖް ނިމުމުގެ ހަމަ މަރުހަލާގަ މި އިން ދެ އަހަރު އެ ކުދިން އަނެއް ސްކޫލް ނިންމާފަ މުބާރާތް ކުޅެން ނުކުމެ މިތިބީ. ތި ވިދާޅުވިހެން ހަމަ ވަރަށް ޔަންގް، ހަމަ އަންޑަ 19 ޓީމެއް ގާތްގަނޑަކަށް މިއޮތީ. ދެން ތަފާތަށް ބަލާއިރުގަ އަޅުގަނޑަށް ހަމަ ބުރަވެވޭނީ މި ސީއެޗްއެސްސީ ޓީމްގަ ތިބި ފަސްޓް ޑިވިޝަން ކުޅުންތެރިންގެ، އެމްއެންޔޫ. އެމްއެންޔޫ ޓީމްގަ އެތިބީ ހަމަ މިހާރުވެސް ރާއްޖޭގެ ލެވަލްގަ ވަރަށް މަޝްހޫރު ތިން ކުޅުންތެރިޔަކު އެބަ ކުޅޭ. ދެން އޭގެ އިތުރުން މޯޑަކީ މިހާރު ކުޅުން ހުއްޓާލާފަ އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި ފަސްޓް ޑިވިޝަން ކޯޗެއް. ދެން ތަފާތަށް ބަލާއިރު އަޅުގަނޑަށް ހީވަނީ މި ދެ ޓީމްގެ ކުޑަ ކޮންމެސް ވަރެއްގެ ތަފާތުތަކެއް އުޅޭނެ. ދެން މެޗް ފެށިގެން ދިޔައިމަ އަޅުގަނޑަށް ދެން އިތުރަށް އެއްޗެއް ބުނަން އިނގޭނީ. ހަމަ ގައިމުވެސް ވަރަށް ހުނަރުވެރި ކުޅުންތެރިން މި ޔަންގް ޓީމުގަ މި ތިބީ. އެކުދިންގެ ވަރަށް ހައި ހޯޕްސް އަޅުގަނޑުގެ އެބައޮތް. ދެން އެހެންނަމަވެސް މެޗުގަ ފެށިގެން ކުރިއަށް ދާގޮތުން އަޅުގަނޑު ވަކި އެއްޗެއް ދަންނަވަން އިނގޭނީ. އަދި ހަމަ ފާހަގަކޮށްލިހެން އެމްއެންޔޫ ޓީމް ސްޓާޓް ކުރާ ފަސް ކުޅުންތެރިންގެ ތެރޭގަ ވެސް އަދި ހަމަ ފާހަގަކުރެވޭ ނަންތައް ފެނިގެން މިދަނީ. އަދި މެޗް ފަށަން ހަމަ ތައްޔާރު މިވަނީ. ނައިސް. އަދި ސީއެޗްއެސްސީ ޓީމްގަ ހިމެނޭ ކުޅުންތެރިންގެ ތެރެއިން އެންމެ ފާހަގަކުރެވޭ ކުޅުންތެރިޔަކީ ޖާސީ ނަމްބަރު 12، އައިސަރު. މުބާރާތުގަ ސީއެޗްއެސްސީ ކާމިޔާބު ކުރި ހުރިހާ މެޗެއްގަ އެންމެ ގިނަ ޕޮއިންޓް ޓީމަށް ސްކޯ ކޮށްދިން ކުޅުންތެރިޔާ އޭނައަކީ. ނައިސް. ފަހަރު ޑްރިބަލްކޮށް އެތެރެއަށް ވަންނަ މަސައްކަތް ކުރި. ފަހަރު އަދުހަމްއަށް ކުރި ޕާސް. އަދި ވަރަށް ރަނގަޅު ސްޓީލެއް ޒީޝާންގެ ފަރާތުން ފެނިގެން މިދިޔައީ. ނަޒާން. އަނެއްކާ ޒީޝާން. އެތެރެއަށް ވަދެފަ ނައިސް. އައިސަރަށް ޖައްސާ ބޯޅަ މުހައްމަދު. އަދި އަދުހަމް. ފުރަތަމަ އެޓެމްޕްޓް، މެޗްގެ ފުރަތަމަ އެޓެމްޕްޓް އެމްއެންޔޫގެ ފަރާތުން ފެނިގެން މިދިޔައީ. ނަސީމް. އަދި ކުރި އެޓެމްޕްޓް ރިންގުގަ ޖެހިފަ ދެންމެ މިދިޔައީ. އަދި ފާހަގަކޮށްލަންޖެހޭ ލީގް ބުރުގަ މި ދެ ޓީމް ވާދަކުރި މެޗް ކާމިޔާބުކޮށްފަވަނީ މޯލްޑިވްސް ނެޝަނަލް ޔުނިވަރސިޓީ. 81.64 ޕޮއިންޓުން އެ މެޗް ކާމިޔާބު ކުރީ. އަދި މުޅިން ހުސްކޮށް ފަހަތުގަ ދެންމެ އާދެ ނަސީމް ހުރީ. ވަރަށް ފަސޭހައިން މެޗްގެ ފުރަތަމަ 2 ޕޮއިންޓް އެމްއެންޔޫ މިހޯދީ. 2-0 މިހާރު ނަތީޖާއަކީ. އެމްއެންޔޫ 2، މޯލްޑިވްސް ނެޝަނަލް ޔުނިވަރސިޓީ 2، ސީއެޗްއެސްސީ 0. ނަޒާން. ފަހަރު އަމްޒަރު. އަދުހަމްގެ ލޭއަޕް މިފަހަރު ކާމިޔާބެއް ނުވި. އެހެންނަމަވެސް އަދި ރިބައުންޑް އާ ބޯޅަ. އައިސަރު، މިފަހަރު އައިސަރު އަތުން ނަސީމް ބޯޅަ ސްޓީލް ކޮށްލި. ތަންކޮޅެއް ފަރުވާ ކުޑައޭ ދަންނަވަން ޖެހެނީ. އަދި ވަރަށް ރަނގަޅު ލޭއަޕެއް. 4-0 މިހާރު. އަދި ވަރަށް ފާސްޓުކޮށް ސީއެޗްއެސްސީ ކުދިން ކުޅެމުންދާތަން ފެނިގެން މިދަނީ. އަޅު ކުދިންނެއް މި ފާހަގަކޮށްލީ ވަރަށް ޔަންގް ޓީމަކަށް ވާތީވެ. ދެން އަނެއްކޮޅުން ހަމަ ތަޖުރިބާ ބޭނުން ކުރާތަން ވަރަށް ހަމަޖެހިލައިގެން އެމްއެންޔޫ ޓީމްގެ ކުޅުންތެރިން ކުޅޭތަން ފެނިގެން މިދަނީ. ބޯޅަ އޮންނަ ފަހަރުވެސް ގެއްލިގެން ދާތަން މި ކިހިނެއްބާ ފަޔާ ފާހަގަކޮށްލާ ސްޓާޓިން؟ އަޅުގަނޑަށް މި މެޗުގެ މިހާ ހިސާބަށް ދިޔައިރުގަ މި ފެންނަނީ ސީއެޗްއެސްސީ ޓީމުން ޑިފެންސް ކުރާކަށް މާ ބޮޑަކަށް މަސައްކަތެއް ނުކުރޭ. އެމީހުން މަޑުމަޑުން ބަލަހައްޓަން އަދި އެހަށް މަޑުކޮށްލަން ތިބެނީ. އެއާ ހިލާފަށް އެމްއެންޔޫގެ މި ޒުވާން ޓީމު އެމީހުން ހަމަ ވަރަށް ޕާސްކޮށްގެން މި އެތެރެއަށް ވަދެގެން ކުޅެން މަސައްކަތް ކުރަނީ. ސީއެޗްއެސްސީ ޓީމުން ހަމައެކަނި މި ކުރާ ކަމަކީ އެމީހުން އެއްލާ ބޯޅަ ރީބައުންޑް ނަގައިގެން ފާސްޓް ބްރޭކް ހެދުން. އެއީ އަޅުގަނޑަށް ހީވަނީ އަނެއް އެމްއެންޔޫ ޓީމުގެ އޮފިޝަލުންނާ ކޯޗުން މި ޓައިމް އައުޓް ނަގާފަ އަޅުގަނޑަށް ހީވަނީ އޭތި ރިކަވަރ ކުރަން ކަންނޭނގެ މަސައްކަތް ކުރަނީ. ދެން ޓައިމް އައުޓަށް ފަހު އަޅުގަނޑު ހައިލައިޓް ކޮށްލާނަން އަނެއްކާ. އާދެ، މިހާރު ނަތީޖާއަކީ 6-0، އެމްއެންޔޫ 6، ސީއެޗްއެސްސީ އަދި އެއްވެސް ފޮޓެއް ކާމިޔާބު ކުރެވޭ ތަނެއް ނުފެނޭ. އަދި އެންމެ އެޓެމްޕްޓެއް ވެސް އަދި ފެނިގެނެއް ނުދޭ. 6-0 ސީއެޗްއެސްސީ އަދި އެންމެ ފޮޓެއް ވެސް ކާމިޔާބެއް ނުކުރެވޭ. ދެން އަނެއް އަޅުގަނޑަށް ފާހަގަކުރެވޭ ގޮތުގަ ސީއެޗްއެސްސީ ޓީމުން އަމްޒަރު އިނގޭތޯ. މި އެމްއެންޔޫ ޓީމަށް މިރޭގެ މެޗުގަ އެންމެ ބޮޑު ގޮންޖެހުމަކަށް ވާނީ އަމްޒަރު. އަމްޒަރު ހިފެހެއްޓޭނެ ވަރު ކުޅުންތެރިއެއް އެމްއެންޔޫ ޓީމުގަ އަޅުގަނޑަކަށް ފެނިގެނެއް ނުދޭ. ހަމަ އެއާ ހިލާފަށް އަމްޒަރާ ނަސީމްގެ އަނެއް ކޮމްބިނޭޝަން ބްރޭކް ކުރެވޭނެ ގޮތެއް ވިސްނައިފިއްޔާމުން ކިރިޔާވެސް ވާހަކައަކީ ގޮތެއް އޮންނާނެ. އެކަމަ އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެކަން އެހާ ފަސޭހައިން ކުރެވޭނެ ހެންނެއް. އަދެ ނަސީމް އަދި އަމްޒަރަކީ ހަމަ އާންމު ގޮތެއްގަ އެއް ޓީމަކަށް ގިނަ ފަހަރު ހަމަ ކުޅެމުން ދާތަން ފެނިގެން މިދަނީ. 3 އޮން 3 އަށް ބެލި ކަމުގަ ވިޔަސް ނުވަތަ ހަމަ ފަސްޓް ޑިވިޝަންގަ ބާސްކެޓަށް ބެލި ކަމުގަ ވިޔަސް އަމްޒަރު އަދި ނަސީމް އަދި ވަރަށް ކޮމްބިނޭޝަން ރަނގަޅު ދެ ޕާޓްނަރުން ގޮތުގަ ހަމަ ފެނިގެން މިދަނީ. އިސްކޮޅުން ދިގު ހަމަ ދެ ކުޅުންތެރިން. އަދި މިފަހަރު އަދުހަމްގެ 3 ޕޮއިންޓް އެޓެމްޕްޓެއް ކާމިޔާބު މި ކުރީ. 9-0 މިހާރު ނަތީޖާއަކީ. އަދި އެމްއެންޔޫގެ އަދުހަމް. އަދި އަދުހަމަކީ ހަމަ ފުރަތަމަ ޑިވިޝަންގެ ބާސްކެޓުގަ ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ކުޅުންތެރި. ހަރިކޭން ބާސްކެޓްބޯޅަ ކްލަބްގަ މިދިޔަ ސީޒަންގަ ވެސް ހަމަ ވަރަށް މޮޅު ކުޅުމެއް ދެއްކި. އަދި ސީއެޗްއެސްސީން އެ ޓީމްގެ ފުރަތަމަ ޕޮއިންޓް ކާމިޔާބު މި ކުރީ. ނަސީމްގެ 3 ޕޮއިންޓް އެޓެމްޕްޓް މިފަހަރު ރިންގު ވެސް ނުޖެހި މިދިޔައީ. ދެންމެ ތި ފާހަގަކުރި ފަދައިން އަދުހަމަކީ މިހާރު މި ފަސްޓް ޑިވިޝަންގަ ހަމަ އެންމެ އަރަމުން އަންނަ އަދި ސީނިއާ ނެޝަނަލް ޓީމްގަ ހިމެނޭ ކުޅުންތެރިއެއް. އަދުހަމަށް ފްރީކޮށް އެހެން ލައިން މަތިން 3 ޕޮއިންޓް ޖަހަން ދީފިއްޔާމުން ވަރަށް ވިސްނަން ޖެހޭނެ ސީއެޗްއެސްސީ ޓީމު. އަދި އައިސަލް، އަދި ޓީމުގަ ހިމެނޭ އެންމެ މުހިންމު ކުޅުން މިއަދުގެ މެޗުގަ ހަމަ ސީއެޗްއެސްސީން މެޗް ކާމިޔާބު ކުރަން ބޭނުންވާ ކަމުގަ ވާނަމަ އެންމެ މުހިންމު ދައުރެއް ނުވަތަ ސީއެޗްއެސްސީގެ ޕޮޓުތަކުގެ އެންމެ ބޮޑު ބައެއް ހަމަ އަދާކުރަންޖެހޭނެ އައިސަލް. މިފަހަރު 3 ޕޮއިންޓް އެޓެމްޕްޓެއް ފެނިގެން މިދިޔައީ. އަދި ވަރަށް ކާމިޔާބު. 12-4 މިހާރު ސްކޯރ. އަދުހަމް މިފަހަރު ވެސް ހަމަ 3 ޕޮއިންޓް އެޓެމްޕްޓް ކާމިޔާބު ކުރި. އަޅުން ކުރިން ފާހަގަކުރިހެން ސީއެޗްއެސްސީ ޓީމްގެ އަދުހަމްއަށް އެ ފްރީކޮށް 3 ޕޮއިންޓް ޖަހަން ލިބިއްޖިޔާމު، އެ ހަމަ އެ ފެށޭ ގަޑީގަ އޭނަ ފޯމަކަށް އެޅިއްޖިޔާމު ހިފަހައްޓަން އުނދަގޫވާނެ. ދެން މިހާރު މަޑުމަޑުން ސީއެޗްއެސްސީ ޓީމް ހަމަ އެވްރެޖުކޮށް ފަސް ކުޅުންތެރިން ވަރަށް ރަނގަޅަށް ކުޅެމުން މި އަންނަނީ. އެއާ ހިލާފަށް އެމްއެންޔޫ ޓީމުން ވަރަށް މަސައްކަތް ކުރޭ އެބަ އެތެރެއަށް ވަދެގެން ކުޅެން. އެކަމަށް އަޅުގަނޑަށް ހީވަނީ އެތެރެއަށް ވަދެގެން އަމްޒަރުމެން ކައިރިން ޕޮޓު އަޅަން އެއީ ވަރަށް އުނދަގޫ ކަމަކަށް ވާނެ. އަދި އަނެއްކޮޅުން ހަމަ އެތެރޭގަ ތިބި ކުޅުންތެރިންނަށް ބަލާއިރުވެސް ހަމަ އުނދަގޫ ކަމަކަށް ވާނެ. ތަޖުރިބާއަށް ބެލިކަމުގަވެސް މިހާރު ރާއްޖޭގަ ތިބި ލެވެލްއަށް ބެލިކަމުގަވެސް އެންމެ ރަނގަޅު ކުޅުންތެރިންގެ ތެރޭ ހިމެނޭ ކުޅުންތެރިން މި ތިބީ. މިފަހަރު ނަސީމް އެއްލި ބޯޅަ ރިންގަށް ޖެހިފަ ސީއެޗްއެސްސީ ކުޅުންތެރިން ހޯދި. ނަޒާން ބޯޅައަކީގަ ވަނީ ވަރަށް ހުސްކޮށް. ނާއިޒް އަނެއްކާސް ނަޒާން މިފަހަރު ތަންކޮޅެއް ލަސްވިޔޭ ދަންނަވަން ޖެހެނީ ފޮޓު ކުރަން އުޅުންލެއް. ދެން އަޅުގަނޑަށް ވަރަށް ފާހަގަކުރެވޭ އެމްއެންޔޫ ޓީމްގެ ހަމަ ޓީމް ވޯކް ކޮމްބިނޭޝަން ހާއްސަކޮށް ނަޒާން، ޒީދާން، ޔަފާއު ވަރަށް ރަނގަޅަށް ކުޅެމުން އެބަދޭ. އަދި މި 12 ނަންބަރު އައިސަރު. އައިސަރު ވެސް. އެމީހުންގެ ކޮމްބިނޭޝަން މިކުދިންގެ ވަރަށް ރަނގަޅު. ހަމަ އެތެރެއިން ހަމަ ވަރަށް އުނދަގޫ ކުރަމުން މިދަނީ. އެހެންނަމަވެސް އެމީހުންނަށް މި ދިމާވާ މައްސަލައަކީ އަމްޒަރު. އަމްޒަރު އެތެރެއިން އެމީހުން ވަންނަ ހުރިހާ އެއްޗެއް ޓެޕްކޮށްގެން އެބަ ހުއްޓުވާ. އެއާ ހިލާފަށް ވަދެފަ ޕެނެޓްރޭޓްކޮށްފަ ބޭރަށް ލައިގެން ކުޅެން ވިސްނާފިއްޔާމުން އަޅުގަނޑަށް ހީވަނީ ކޮންމެސް ވަރެއްގެ އުނދަގުލެއް ކުރިމަތި ކުރެވޭނެހެން. ދެން އަނެއްކާސް ބަދަލަކާ އެކީގަ މިހާރު ކުޅެމުން މިދަނީ. މިހާރު ނަތީޖާއަކީ އެމްއެންޔޫ 14، ސީއެޗްއެސްސީ 5. އަދި ބަދަލުގައި އެރި ކުޅުންތެރިޔާ ޒާހިދަކީ ވެސް ހަމަ ފާހަގަކޮށްލަން ޖެހޭ އަޅުމެންނަށް ހަމަ ބާސްކެޓް ކޯޓުތަކުން ހަމަ އާއްމު މޫނެކޭ ދަންނަވަން ޖެހެނީ ޒުވާން ކުޅުންތެރި. މިފަހަރު އަދުހަމްގެ ސްޓީލެއް އެތެރެއަށް ވަދެފަ. ލޭއަޕް އަޅަން މަސައްކަތް ކުރި، އެހެންނަމަވެސް އެތަނުން މާއިޒް މަތީ ފައުލް ކޮށްފަ. އާދެ، ޒާހިދަކީ ވެސް ހަމަ ސެކަންޑް ޑިވިޝަން ލެވެލްގަ ހަމަ އެންމެ ޓޮޕް 5 އެއް ޕްލޭޔަރ. އެހެންވީމަ މިފަހަރު މި ގެނައި ޗޭންޖުގަ ފުދޭވަރަކަށް ހަމަ އަނެއްކާވެސް އެމްއެންޔޫ ޓީމަށް ޕްރެޝަރަކަށް ވާނެހެން އަޅުގަނޑަށް ހީވަނީ. އަމްޒަރް. މޯޑް މިފަހަރު. އަދި އަނބުރާލާފަ ބެކް ސްޕިންއެއް ލާފަ ދެންމެ ވައްޓާލަން މަސައްކަތް ކުރި ބޯޅަ ބޯޑުގަ ޖައްސާ، އެހެންނަމަވެސް ކާމިޔާބެއް ނުވި. އަދި މިހާރު ނަތީޖާއަކީ 16-5، އެމްއެންޔޫ 16، ސީއެޗްއެސްސީ 5. ޒީދާން އެތެރެއަށް ވަދެފަ ލޭއަޕެއް، އެހެންނަމަވެސް މިފަހަރު ރިންގަ ޖެހޭ ގޮތެއް ނުވި ބޯޅަ. އަމްޒަރް ޒާހިދަށް އެއްލީ. އަޅުން ހަމަ މި ފާހަގަކުރާ ތަންކޮޅު އިނގޭތޯ އަމްޒަރާ ނަސީމާ އެތިބެނީ ފަހަތުގަ. އެމީހުން ޑްރައިވް ކުރަން މަތިން ޖާގަ ދެނީ. ދީފަ ހަމަ ބޯޅަ މައްޗަށް އެއްލަން ހެދީމަ އެމީހުން އެ އަރާ ޓެޕް ކުރަނީ. އެހެންވީމަ އަސްލު ވަރަށް އުނދަގޫވާނެ އެތެރެއިން ވަދެގެން ސްކޯ ކުރަން. ދިގު ކުޅުންތެރިއެއް ވީމަ ބޯޅަ ފުދޭވަރަކަށް މަތީގަ އޮންނައިރު ޓެޕް ކޮށްލަން ހަމަ ފުރުސަތު އޮންނާނެ. މިފަހަރު މުޅިން ހުސްކޮށް އަދުހަމް ހުރީ، އެހެންނަމަވެސް އޭނަގެ އެޓެމްޕްޓް ކާމިޔާބެއް ނުކުރެވުނު. ތަންކޮޅެއް އީޒީކޮށް ހަމަ ވަރަށް ފަސޭހަކަމާއެކު ކުޅެމުން ދާތަން ފެނިގެން މިދަނީ އެމްއެންޔޫ ޓީމް. މިފަހަރު ޒީދާން އެތެރެއަށް ވަދެފަ. އަނެއް އެތަނުން ނަސީމް ފައުލް ކޮށްފަ މިއޮތީ. ދާ ހަމަ ކޮންމެ ބޯޅައެއް އެކުދިން ހަމަ އެމްއެންޔޫ ޓީމުން ޒީދާން، ޔަފާއުމެން ހަމަ ވަރަށް ރީތިކޮށް ވަދޭ، އެމީހުން ވަންނަ ފުރުސަތު ދޭ. އެހެންނަމަވެސް ބޯޅަ ރިލީސް ކޮށްލާ ހިސާބުން ބޯޅަ ޓެޕް މި ކުރަނީ. މިފަހަރު ވަރަށް ރީއްޗަށް ހަމަ އެތެރެއަށް ވަދެފަ ލޭއަޕް އަޅާ، އެހެންނަމަވެސް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. ފުރުސަތުތައް ލިބިއްޖެ ހަމަ ޕޮޓް ކުރަން، އެހެންނަމަވެސް. އަދި އަޅުގަނޑަށް މިހާރު ފާހަގަކުރެވޭ ގޮތުގަ ސީއެޗްއެސްސީ ޓީމުގަ މިތިބަ އެކްސްޕީރިއަންސް މޮޅު ކުޅުންތެރިން އަޅުގަނޑަށް ހީވަނީ މިހާރު އެމްއެންޔޫ ޓީމް ހަމަ ކުޅޭ ސްޓައިލަށް އެ ޓީމް ވެސް މި ކުޅެނީ. ހަމަ ދާގޮތަށް ގޮސް ނަގާ ބޯޅަ އެއްލާލާފަ ހަމަ ފަހަތަށް ދުވަނީ ހަމަ. ދެ ޓީމު ހަމަ އެ ސްޓައިލަކަށް މިހާރު މި ދަނީ ކުޅެމުން. ތަންކޮޅެއް ހަމަޖެހިލައިގެން މި ރަނގަޅު ގޭމް ސެޓަޕެއް ހަދަން އުޅޭ ތަނެއް މިހާރު އަޅުގަނޑުމެންނަކަށް ނުފެނޭ އެއްގޮތަކަށް ސީއެޗްއެސްސީ ޓީމު. މިފަހަރުވެސް ދިން ޕާސް ވެސް މިސްވެގެން މިދިޔައީ. އަދި ޓައިމް އައުޓެއް މިހާ ހިސާބުން އެމްއެންޔޫ ޓީމުން މި ނެގީ. ހަމަ ގިނަ ޕާސްތަކެއް މިސްވެ، ގިނަ ހަމަ ވަރަށް ސިމްޕަލް މިސްޓޭކްސްތަކެއް، ތަޖުރިބާ ހުރި ކުޅުންތެރިން އަތުން އެފަދަ މިސްޓޭކްތަކެއް ހެދިގެން ނުވާ ފަދަ މިސްޓޭކްތަކެއް ހަމަ ފެނިގެން ދިޔައީ. އަދި މިސްޓޭކްތަކާ އެކީގަ ކޯޗް ހަމަ ތަޖުރިބާކާރު ކޯޗެއް ހުރިކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. ހަމަ ދެ ޓީމްގެ ކޯޗުންނަށް ބަލާއިރުވެސް އެމްއެންޔޫ ޓީމްގަ ތަޖުރިބާކާރު ކުޅުންތެރިންގެ އިތުރުން ތަޖުރިބާކާރު ކޯޗެއް މިހިރީވެސް. އަދި ކޯޗްގެ ތަޖުރިބާ ބޭނުން ކުރާނެ ހަމަ މިކަހަލަ ދަނޑިވަޅުތަކުގަ. އާންމު ގޮތެއްގަ ކުޅުންތެރިން އަތުން މިސްޓޭކްތައް ގިނަވާ ކަމުގަ ވާނަމަ ހަމަޖައްސާލަން ޓައިމް އައުޓް ނަގާތަން ފެނިގެން. އަދި މި ވަގުތު ހަމަ އެއީ ހަމަ މި ކޯޗް ފަޒްލީ ނެގި ވަރަށް ހަމަ ރަނގަޅު ޓައިމް އައުޓެއް. އެއީ އެ ޓީމު އަސްލު ހަމަ ދާގޮތަށް ގޮސް ހަމަ ބޯޅަ އެއްލާލާ ފަހަތަށް ދުވަނީ، ހަމަ އެއްލާލާ ފަހަތަށް ދުވަނީ. އޭގެ ބަދަލުގަ ތަންކޮޅެއް ހަމަޖެހިގެން ޕާސް ގިނަ ކޮށްލައިގެން އެ 24 ސެކަންޑްސް ބޭނުން ކޮށްގެން މިތިބަ ޔަންގް ޕްލޭޔާސް ކައިރީގަ އެމީހުން މި އިންޓެލިޖެންޓް ގޭމެއް ކުޅުމުގެ ބަދަލުގަ ހަމަ މަޑުމަޑުން މި އިންޑިވިޖުއަލް ގޭމެއް ކުޅެން އުޅޭތަން ފެންނަނީ. އޭގެ ބަދަލުގަ އެމްއެންޔޫ ޓީމް ހަމަ އެމީހުންގެ އެ ޓެމްޕޯގަ ހަމަ އެ ލެވަލްގަ އެކުދިން ކުޅެން ހަމަ ވަރަށް މަސައްކަތް ކުރޭ އެބަ ސްކޯ ކުރަން ވެސް. އަދި ޓައިމް އައުޓަށް ފަހުގަ އަނެއްކާވެސް ކުޅުން ސްޓާޓް މި ކުރަނީ. ނަތީޖާއަކީ އެމްއެންޔޫ 16، ސީއެޗްއެސްސީ 5. އައިސަރް ބޯޅައަކީ ކުރިއަށް މިދެން. އާޒިފް. ޒިޔާން މިފަހަރު ކުރި 3 ޕޮއިންޓް އެޓެމްޕްޓް ކާމިޔާބެއް ނުވި. މޯޑު. އަދި ރާއްޖޭގަ މިވަގުތު ތިބި އަމްޕަޔަރުންނަށް ބަލާއިރު، ކޯޗުންނަށް ބަލާއިރު ސިމް ފާހަގަކޮށްލަން ޖެހޭ އެކަކަށް ހަމަ ޔަގީންވެސް ވެގެންދާނީ މޯޑޭ ދަންނަވަން ޖެހެނީ. ޒީދާން. އާޒިފް. އަނެއްކާ ޒީދާން. ވަރަށް ރީއްޗަށް ވަދެލާފަ މިފަހަރު އެޓެމްޕްޓް ކާމިޔާބު ކުރޭ ގޮތެއް ނެތް. ހަމަ ވަރަށް ރަނގަޅަށް ސީއެޗްއެސްސީ ޓީމްގެ ކުޅުންތެރިން ކުޅެމުން ދާތަން ފެނިގެން މިދަނީ. އެހެންނަމަވެސް އެޓެމްޕްޓެއް ހަމަ އަދި ކާމިޔާބު ކުރޭ ދޮރު ފުދޭވަރަކަށް މިސްކޮށް ހަމަ، ދެން ހަމަ އަޅުގަނޑު އަބަދުވެސް ފާހަގަކުރާ ތަންކޮޅެއް އަންނަނީ. ދެން އެމްއެންޔޫ ޓީމްގަ ތިތިބީ ހަމަ އެކި ސްކޫލްތަކުން އައިސް ތިބި މޮޅެތި ކުޅުންތެރިން. އޭގެ ތެރޭގަ ހަމަ ގިނަ ކުޅުންތެރިންނަކީ އެތެރެއަށް ޑްރައިވް ކޮށްގެން ހަމަ ކުޅޭ ކުޅުންތެރިން. އެހެން އަޅުގަނޑުމެންނަށް އެމްއެންޔޫ ޓީމުން އެކަ ދުރުން ލޯންގް ރޭންޖް ޝޮޓްތައް ނުފެނިގެން މި އެއްގޮތަކަށް ނުފެނޭ. އެއާ ހިލާފަށް ސީއެޗްއެސްސީ ޓީމުން ހަމަ ގޭމްގެ ހުރިހާ ދިމާޔަކުން އެތެރެއިން ވެސް ބޭރުން ވެސް ބިގް މޭން ވެސް ތްރީ ޕޮއިންޓް ފާސްޓް ބްރޭކް ހުރިހާ އެއްޗެއް ފެނޭ. އަދި ސީއެޗްއެސްސީ ޓީމްގެ އާޒިފް އަތުން މިފަހަރު ބޯޅަ ސްޓީލް ކުރި އަދުހަމް ހަމަޖެހިލާފަ އެއްއަތުން ލޭއަޕް އެޅި. އެހެންނަމަވެސް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. އަދި މިފަހަރު ޔަފާއު ދެންމެ ޕޮއިންޓް ސްކޯ ކުރީ. މިހާރު ނަތީޖާ ސީއެޗްއެސްސީ 7، އެމްއެންޔޫ 18. އަމްޒަރް އަދުހަމް ތްރީ ޕޮއިންޓް އެޓެމްޕްޓް މުޅިން ހުސްކޮށް ހުރެ އޭނަ އެއްލި. ކާމިޔާބު ކުރި. އަދި މިއަދުގެ މެޗުގަ އަދި އަދުހަމްގެ ފަރާތުން ފެނިގެން ދިޔަ ތިން އެޓެމްޕްޓް ވެސް އޭނަ ކާމިޔާބު ކޮށްފި ތްރީ ޕޮއިންޓަށް. އަދި އޭގެ އިތުރުން ވެސް އޭނަގެ ފަރާތުން ހަމަ ވަރަށް ރަނގަޅު ލޭއަޕެއް ވެސް ފެނިގެން ގޮއްސި. އައިސަރް ފަހަރު އަދުހަމްއަކީ ކުރުމުގެ ތެރޭގަ އަމްޒަރް އަތުން ދެން މިހާރު މިއޮތީ ފައުލެއް. އަދި އަދުހަމްއަކީ ހަމަ އަނެއް އެ ކީ މަތިން ހަމަ ހުސްކޮށް ދީފިޔާމު ވަރަށް އިތުބާރާ އެކީގަ ތްރީ ޕޮއިންޓް ޖަހާ ކުޅުންތެރިއެއް. އަދި މިފަހަރު ދެ ފްރީ ތްރޯ ވެސް ބޭރަށް. ފްރީ ތްރޯ ވެސް ބޭރަށް މިދިޔައީ. އައިސަރު ހަމަ ފާހަގަކޮށްލަން ޖެހޭ މުބާރާތުގަ އައިސަރުގެ ފަރާތުން މޮޅު ކުޅުމެއް ފެނިގެން ގޮސްފަ ވަނީ. ހަމަ ވަރަށް ފަސޭހަ ހަމަ ޔަގީންކަމާއެކު ފްރީ ތްރޯ ވައްޓާ ކުޅުންތެރިއެއް ގޮތުގަ ހަމަ ފާހަގަ ކުރެވުނީ އައިސަރު. އެހެންނަމަވެސް ޕްރެޝަރެއް ދަންނަވަން ޖެހެނީ ފައިނަލް މެޗުގަ ތަޖުރިބާކާރު ކުޅުންތެރިންތަކާ ދެކޮޅަށް ކުޅެން ޖެހޭތީ އެ ޕްރެޝަރެއް ދަންނަވަން ޖެހެނީ. ޔަފާ. އަދިސް ޔަފާ. އޭނަ ކައިރިން ޒާއިދް ޑިފެންސް ކުރޭތޯ މަސައްކަތް ކުރި މިތަނު ޔަފާ އަތުން ބޯޅަ ބޭރުވެފަ މިއޮތީ. އަމްޒަރް. އަމީޝް. އަމީޝްގެ އެޓެމްޕްޓް ކާމިޔާބު ކުރޭ ގޮތެއް ނުވި. ރިންގަށް ޖެހި ބޯޅަ ބޭރަށް ދިޔައީ. ފަހަރު ޔަފާއު ކުރިއަށްދާ މަސައްކަތް ކުރި. ފުދޭވަރަކަށް ގިނަ ފައުލް ފެނިގެން މިދަނީ، ހާއްސަކޮށް އެމްއެންޔޫ ޓީމްގަ ތިބި ތަޖުރިބާކާރު ކުޅުންތެރިންނާ އަޅާ ބަލާއިރު، ތަންކޮޅެއް އިސްކޮޅުން ދިގުވުމާ އެކީގަ ހަމަ ފަސޭހައިން ބޯޅަތައް ޓެޕް ކުރެވޭ ކުޅުންތެރިން. ހުރިހާ ގޮތުން ސްޓީލްއަށް ބަލާއިރު ފަސޭހައިން ސްޓީލް ވެސް ކޮށްލެވޭނެ ބޯޅަތައް. އިސްކޮޅުން ދިގުވީމަ އެ ނަގަން ޖެހޭ ނުވަތަ ކަވަރ ކުރަން ޖެހޭ ޑިސްޓެންސް ކުޑަވާނެ. އަސްލު ވާގޮތަކީ އަމްޒަރުގެ ފަރާތުން ދެ ފައުލް ފުރަތަމަ ކުއާޓާގަ ފެނިގެން މިދިޔަ. އަދި ވަރަށް ބޮޑު ގެއްލުމަކަށް ވެގެންދާނެ އަމްޒަރު ފައުލް ހަމަވެގެން ފައިބަން ޖެހިއްޖެ ކިހިނެއްބާ؟ އޮފްކޯސް، އަމްޒަރު މި ފައުލް އައުޓް ވެއްޖިއްޔާމު ދެން ހިސާބުން ގޭމް އެނބުރިގެން ދިޔުމުގެ ފުރުސަތު ވެސް ބޮޑު. ދެންމެ ތި ފާހަގަކުރި ފަދައިން އަނެއް މި އެމްއެންޔޫ ޓީމުން އެ ފައުލްތައް އެ ހޯދަނީ އަޅުން ކުރިން ފާހަގަކުރިހެން މި ޔަފާއު، ޒީދާން، މި ކުޅުންތެރިންނަކީ ވެސް ހަމަ ބޯޅަ ލިބިއްޖިޔާމު ދެ ކުޅުންތެރިން އަދި އަނެއް މި ޑިފެންޑް ކުރަން އައިސް އެމީހުން ބީޓް ކޮށްފަ، ޑްރިބްލް ކޮށްފަ ވަދެގެން ދާ ކުޅުންތެރިން. އެހެންވެ ވާގޮތަކީ އެމީހުން ކައިރީގަ ހިފާއްޓަން އުޅެއްޖިއްޔާމު އުނދަގޫވާނެ، ފައުލް ކުރަން ޖެހޭނެ. ދެންމެވެސް ފެނިގެން ދިޔައީ އަދުހަމް ހަމަ ވަރަށް ހުސްކޮށް ހުރެ ތްރީ ޕޮއިންޓް އެޓެމްޕްޓެއް ކުރިތަން ކާމިޔާބު މި ކުރީ. 24 ޕޮއިންޓް، 8 ޕޮއިންޓް މިހާރު ނަތީޖާއަކީ. އަދި އެމްއެންޔޫ 24، ސީއެޗްއެސްސީ 8. އަދި ތްރީ ޕޮއިންޓް އެޓެމްޕްޓް ކުރާއިރު ހަމަ ފެނިގެން ދޭ ހަމަ ގާތް ގާތުގަ އެޓެމްޕްޓްތައް ކުރާއިރު ހަމަ މުޅިން ހުސްކޮށް ދޫކޮށްލާން ކަހަލަ ގޮތަކަށް ތިބެނީ ސީއެޗްއެސްސީ ކުދިން. ޑިފެންސަށް ވުރެ ބޮޑަށް އެ ޓީމުން ހަމަ މެޗުގަ ވީހާވެސް އެންމެ ރަނގަޅު ސްކޯއެއް ކުރެވޭތޯ މަސައްކަތް ކުރާ ކަހަލަ ގޮތަކަށް އެ ޓީމުގެ ކުޅުމަށް ބަލާ އަޅުމެންނަށް ފެނިގެން މިދަނީ. އަދުހަމް ވަރަށް ހަމަޖެހިލާފަ ވައްޓާލި މި ފަހަރުވެސް. އަދި ދެންމެ އަދުހަމް ހަމަ އަމްޒަރުގެ ޕާސް ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. މިއަދުގެ މެޗުގަ އަމްޒަރު ހަމަ ވަރަށް ބޮޑަށް ޑިފެންސްގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާ އެބަ ކުރޭ. އަމްޒަރު ހަމަ ރީބައުންޑް ނަގާފަ ބޯޅަތައް ކުރިއަށް އުކަން މި ހުންނަނީ ތައްޔާރުވެގެން. ދެން މިރޭ މެޗު މި ހިސާބަށް އައިއިރުގަ އަދުހަމްގެ ކުޅުން ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ. މިހާތަނަށް އައިއިރުގަ އަދުހަމް މި 26 ޕޮއިންޓް މުޅި ޓީމު ހޯދިއިރުގަ އަދުހަމް އެކަނި 14 ޕޮއިންޓް އެބައިން ހޯދާފަ. އެންމެ ވަރަށް ރަނގަޅު ފޯމެއްގަ ވަރަށް ރަނގަޅު ޓެމްޕޯއެއްގަ އަދުހަމް ކުޅެމުން އެދަނީ. މި އިދިކޮޅު ޓީމުން ކޮންމެސް ވަރަކަށް އަދުހަމަށް މިހާރު ބަލަން ފާހަގަ ކުރަން އެބަ ޖެހޭ ކަންނޭނގެ އޭނަގެ ތްރީ ޕޮއިންޓްތައް ހުއްޓުވަން. ޒީދާންގެ ވަރަށް ރީތިކޮށް ޑްރައިވް ކޮށްފަ ސްކޯއެއް ކޮށްފި. އާދެ، މެޗްގެ ފުރަތަމަ ކުއާޓަރ ނިމިގެން މިދިޔައީ 26 ޕޮއިންޓް 10 ޕޮއިންޓުން އެމްއެންޔޫ ކުރީގަ އޮވެގެން. 16 ޕޮއިންޓްގެ ތަފާތަކާ އެކީގަ ފުރަތަމަ ކުއާޓާ މި ނިމުނީ. ފުރަތަމަ ކުއާޓާގަ ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ތްރީ ޕޮއިންޓްތަކުން، އާދެ، އެމްއެންޔޫ ޓީމުން ކާމިޔާބު ކުރި ތްރީ ޕޮއިންޓްތަކުން ހަމަ އަދުހަމްގެ ތްރީ ޕޮއިންޓްތަކުންނޭ ހަމަ ދަންނަވަން ޖެހެނީ މިއަދުގެ މެޗްގެ ފުރަތަމަ ކުއާޓާގެ ތަފާތު ފެނިގެން މި ދިޔައީ. އާދެ، އެމްއެންޔޫ ޓީމުން ހަމަ ވަރަށް ރަނގަޅަށް ކުޅެފި. އާދެ، ހަމަ ރަނގަޅަށް ހަމަ އެޓެމްޕްޓްތަކެއް ވެސް ކުރި. އާދެ، ކާމިޔާބު ކުރެވުނީ ފަސް އެޓެމްޕްޓް ވަރު ކާމިޔާބު ކުރެވުނުތަން ފެނިގެން މި ދިޔައީ. އާދެ، ކުރިން ފާހަގަ ކުރި ގޮތަށް، އާދެ، ސީއެޗްއެސްސީގެ ޒުވާން ޓީމް ނިކުންނަން މި ޖެހުނީ މުބާރާތުގަ ހަމަ ވާދަކުރާ އެންމެ ތަޖުރިބާކާރު ކުޅުންތެރިން ގިނަ ޓީމާ ދެކޮޅަށް. ދެ ޓީމްގެ ހިމެނޭ ކުޅުންތެރިންގެ ތެރެއިން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ، އެ ކުޅުންތެރިންގެ ތަޖުރިބާގެ ބޭނުން ވަރަށް ބޮޑަށް ކުރާތަން ފެނިގެން މިދަނީ. ޑިފެންސް ކުރުމުގައި ވެސް އެޓޭކް ކުރުމުގައި ވެސް ހަމަ ވަރަށް ބޮޑަށް ކުޅުންތެރިންގެ ތަޖުރިބާގެ ބޭނުން ކުރާތަން ފެނިގެން މިދަނީ. އާންމު ގޮތެއްގަ ހަމަ އެމްއެންޔޫ ކުޅުނު މެޗުތަކުގަ ހަމަ ފާހަގަކުރަން ޖެހޭ ކުޅުންތެރިންގެ ނަންތައް އަޅުގަނޑު ހަމަ މިރޭ ވެސް ފާހަގަކޮށްލަން މި ޖެހެނީ. އާދެ، ޖާސީ ނަމްބަރު 14 އަދުހަމްގެ ނަން ފާހަގަކޮށްލަން ޖެހޭ، 4 ނަސީމް. އަދި އޭގެ އިތުރުން އާދެ، ޑިފެންސްގަ އެންމެ މުހިއްމު ދައުރެއް އަދާކުރާ ދެ ކުޅުންތެރިން ކަމުގަވާ ޖާސީ ނަމްބަރު 10 މޯޑް، އަދި އޭގެ އިތުރުން އަމްޒަރު، ޖާސީ ނަމްބަރު 7. މެޗު މި ހިސާބަށް އައިއިރުގަ ތި ފާހަގަކުރި ފަދައިން މި އަމްޒަރު ވަރަށް މުހިއްމު، އަމްޒަރު ނަސީމް ވަރަށް މުހިއްމު ދައުރެއް އެބަ އަދާކުރޭ. ހާއްސަކޮށް ޑިފެންސްގަ އެމީހުން އެ ނަގާ ރީބައުންޑްތައް، ހަމަ ރީބައުންޑް ނެގުމާ އެކީގަ ކުރީގަ ތިބޭ ދެ ފޯވާޑުންނަށް ބޯޅަތައް މި ދަނީ އަނެއް ސަޕްލައި ކުރަމުން. ދެން އަނެއްކާ ޒޯނަށް އައިއްސަ މި ފަސް މީހުން އެޓޭކް ކުރަން މި ކުރަމުން ދާއިރު ވެސް ހާއްސަކޮށް އަދުހަމްގެ ބޭނުން ވަރަށް ރަނގަޅަށް ހިފާތަން ފެނޭ. އަމްޒަރުގެ އެސިސްޓުތައް ވެސް ހަމަ ވަރަށް ރަނގަޅަށް ފާހަގަވެގެން އެބަދޭ މިރޭ މެޗުގަ. ދެން އެމްއެންޔޫ ޓީމުން އަޅުގަނޑު ހަމަ ވަރަށް ފާހަގަކުރަން މި ޒުވާން ކުޅުންތެރިން ޕެނެޓްރޭޓް ކޮށްފަ ސްކޯ ކުރަން މަސައްކަތް ކުރާތަން. އެހެންނަމަވެސް މި އެތެރެއިން އެ ވަދެފަ އެމީހުންނަށް އޭތި ނިންމާ ނުލެވިގެން އުޅޭތަން މި ފެނެނީ. އެއާ ހިލާފަށް ބޭރުން ޝޫޓްކޮށްގެން ކާމިޔާބު ކުރަން އުޅޭ ކަމުގަ ވެއްޖިއްޔާމުން ކޮންމެސް ވަރެއްގެ ފުރުސަތުތަކެއް ހުޅުވިގެން ދާނެ. އަދި ދެވަނަ ކުއާޓާގެ ކުޅުން މި ފެށީ. އިޔާޒް، މޯޑް، އަނެއްކާސް އިޔާޒް، އަމީޝް. މޯޑް އެތެރެއަށް ވަދެފަ ކުރި އެޓެމްޕްޓް މިފަހަރު ކާމިޔާބު ކުރޭ ގޮތެއް. އަނެއްކޮޅުން ރީބައުންޑް ވެސް އެމްއެންޔޫ ކުޅުންތެރިން ހޯދި. މި ވަގުތުކޮޅަކީ އެމްއެންޔޫ ޓީމަށް ތަންކޮޅެއް ހަމަޖެހިލައިގެން އެމީހުން އެތެރެން ކުޅެލަން މި ވަގުތުކޮޅެއް ލިބިދާނެ ހެން އަޅުގަނޑަށް ފާހަގަކުރަނީ. ސަބަބަކީ އަމްޒަރު މި ވަގުތު ކޯޓުގެ މަތީގަ ނެތުމާއެކީގަ. އެހެންނަމަވެސް ނަސީމް އެބަހުރި ކޯޓުގަ. އަޅުގަނޑަށް ހީވަނީ އެމްއެންޔޫ ޓީމުން އެކަން ވިސްނައިގެން ކޮންމެސް ވަރަކަށް މި ވަގުތުކޮޅުގެ ބޭނުން ހިފަން މަސައްކަތް ކޮށްފިއްޔާމުން ސްކޯ މާޖިން ތަންކޮޅެއް ކާރި ކޮށްލެވިދާނެ ރަނގަޅު މި ދަނޑިވަޅެއްކަމަށް އަޅުގަނޑު ފާހަގަކުރެވެނީ. އަދެ ފަޔާ ފާހަގަކުރި ގޮތަށް ދެވަނަ ކުއާޓާ އެމްއެންޔޫ ޓީމު ސްޓާޓް މިކުރީ އަމްޒަރު އަދި އަދުހަމް ބެންޗުގަ ބައިންދައި. ފަހަރު ނަސީމްގެ އެޓެމްޕްޓް ކާމިޔާބު ކުރޭ ގޮތެއް ނުވި، ރިންގަށް ޖެހިފަ. ރިބައުންޑްސް ވެސް ސީއެޗްއެސްސީ ކުޅުންތެރިން ހޯދި. އެހެންނަމަވެސް ނަޒާން ދެންމެ ބޯޅައަކީ ކުދިވަރަކަށް ފާސްޓްކޮށް ހަމަ ބޯޅަ ލިބޭ ކޮންމެ ފަހަރަކު ހަމަ ފާސްޓް ބްރޭކްތަކުގަ ހަމަ ސްކޯ ކުރަން މަސައްކަތް ކުރަމުން ދާތަން ފެނިގެން. ހަމަ ބޭރަށް އެއްވެސް ވަރަކަށް ތްރީ ޕޮއިންޓް އެޓެމްޕްޓްތައް ހަމަ އަދި މިއަދުގެ މެޗުގަ ސީއެޗްއެސްސީން އެއްވެސް އެޓެމްޕްޓެއް ކޮށްފައެއް ނެތް. ހަމަ އެތެރެއަށް ވަދެގެން ހަމަ ޕޮއިންޓް ސްކޯ ކުރާތަން ފެނިގެން މިދަނީ. މިވަގުތުކޮޅު އަމްޒަރު ނެތުމާ އެކީގަ އެކަން ކާމިޔާބު ކުރެވޭނެ ކަމަށް ގަބޫލު ކުރެވޭ. ހަމަ ވަރަށް ފާސްޓްކޮށް ކުޅޭތަން ފެނިގެން މިދަނީ. ޒާހިދް. ފަހަރު އޭނަ ދިން ޕާސް ޒީދާން މި ހޯދީ. ޒީދާން އެތެރެއަށް ވަދެފަ މިފަހަރު އޭނަގެ ލޭއަޕް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި، ރިންގުގަ ޖެހިފަ. ބޯޑުގަ ދެންމެ ބޯޅަ ޖެހުނީ. މާފް ކުރައްވާތި. އަޅުގަނޑަށް މި ކޮމެންޓްރީގަ ވާހަކަ ދައްކަމުން ދިޔައިރުގަ ދެ ޓީމް ކޮންމެސް ވަރަކަށް އޮޅިގެން މި އަނެއް މައުލޫމާތު ދެވިއްޖެ. އެހެންވީމަ ވަރަށް ބޮޑަށް ބެލުންތެރިން މާފަށް އެދޭ. އެމްއެންޔޫ ޓީމް، ސީއެޗްއެސްސީ ޓީމް، މި ދެ ޓީމް ކުޑަކޮށް އަނެއް އަޅުގަނޑަށް އޮޅިގެން މައުލޫމާތު ދެވުނު. ޒާހިދު ނަސީމް. އަދި އެމްއެންޔޫ ޓީމް ލީޑް ކުރަމުން މިދަނީ އަދިވެސް 26 ޕޮއިންޓް، 10 ޕޮއިންޓް. އަދި ދެވަނަ ކުއާޓާގަ އެއްވެސް ޓީމަކަށް ޕޮއިންޓެއް ކާމިޔާބެއް ނުކުރެވޭ. އަޅުގަނޑު ކުރިން ފާހަގަކުރި ފަދައިން ސީއެޗްއެސްސީ ޓީމު މަޑުމަޑުން ހަމަޖެހިލައިގެން މި ގޮސް ސްކޯ ކުރަން މަސައްކަތް ކޮށްފިއްޔާ މިވަގުތު އެމީހުންނަށް ވަގުތުގެ ބޭނުން ހިފިދާނެ. އައިސަރް، އޭނަ ކާރީގަ ހަމީޝް މިހިރީ. ރިބައުންޑްސް ވެސް އައިސަރް ހޯދި، މިފަހަރު އޭނަ ކާމިޔާބު ކޮށްފި. އަދި އިންޑޯ ހޯލަށް އައިސް ތިބި ސަޕޯޓަރުންގެ އަދަދަށް ބަލާއިރު ހަމަ ޔަގީނުވެސް އެމްއެންޔޫގެ ސަޕޯޓަރުންގެ އަޑު ގަދަކަން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. ގިނަ އަދަދެއްގެ އެމްއެންޔޫ ސަޕޯޓަރުން ހަމަ އެމްއެންޔޫއަށް ތަރުހީބު ދިނުމަށްޓަކާ އައިސް މި ތާ ތިބިކަން ފާހަގަކޮށްލަން. އިޔާޒްގެ 3 ޕޮއިންޓް އެޓެމްޕްޓް މިފަހަރު ކާމިޔާބު. ފައުލް ބާސްކެޓް ޒައިދުގެ. އަޅުގަނޑަށް ހީވަނީ މިވަގުތު ތަންކޮޅެއް ފަރުވާ ބަހައްޓަންވީ ކަންނޭނގެ ސީއެޗްއެސްސީ ޓީމުން. އެއީ ތަންކޮޅެއް ފަރުވާ ކުޑަކޮށްލަން ތިއްބާ ހަމަ އެ ކުޑަކުޑަ ސެކަންޑްކޮޅެއްގެ ތެރޭގަ 5 ޕޮއިންޓްސް އެ ހޯދީ. ޕްލަސް ފްރީ ތްރޯއަކާ އެކީގަ. ވަރަށް ރަނގަޅަށް ދެވަނަ ކުއާޓާ ފަށައިގެން ހަމަ ވަރަށް ރަނގަޅަށް ޑިފެންސް ކުރަމުން ދިޔަ ވަގުތުކޮޅެއް ހަމަ. އެހެންނަމަވެސް ހަމަ 5 ޕޮއިންޓް ވަރަށް ގާތުގަ ހަމަ ގެއްލިގެން މިދަނީ. މިހާރު ސްކޯއަކީ 31-12. އަދި ޒާހިދްގެ ފްރީ ތްރޯ ވެސް ކާމިޔާބު މިކުރީ. އަދި 32-12 މިހާރު ސްކޯއަކީ. ފާރު ޔަފާއު ވަންނަން މަސައްކަތް ކުރި އެތަނުން ފައުލް ކޮށްފަ މިއޮތީ. ސީއެޗްއެސްސީ ޓީމުން އަނެއް ޔަފާއު އަނެއްކާވެސް މި ފްރީ ތްރޯ ހޯދީ. ޔަފާއު މިރޭ މެޗުގަ ޔަފާއު، ޒީދާން، މާއިޒް މި ތިން ކުޅުންތެރިން ވަރަށް ރަނގަޅަށް ކުޅެމުންދޭ. އަދި 15 ނަމްބަރު މި ނަޒާން ވެސް ވަރަށް ރަނގަޅަށް ކުޅެމުން ދާތަން މި ފެންނަނީ. ހާއްސަކޮށް މި ކުޅުންތެރިން ހަމަ އެތެރެއިން ޑްރައިވް ކޮށްފަ ހަމަ ނިންމާ ނުލެވިގެން އުޅޭތަން އަޅުގަނޑަށް ބޮޑަށް ފާހަގަ ކުރެވޭނެ. އެހެންނޫންތޯ؟ އަދި މިފަހަރު ޔަފާއުގެ ދެ ފްރީ ތްރޯގެ ތެރެއިން އެއް ފްރީ ތްރޯ އޭނަ ކާމިޔާބު މިކުރީ. މިހާރު 32-13 ސްކޯއަކީ. ނަސީމް. އަދި މިއަދުގެ މެޗުގަ ނަސީމްގެ ހަމަ މިސް އެޓެމްޕްޓްތައް ގިނަކޮށް ފެނިގެން މި ދަނީ. ޔަފާއު މިފަހަރު އެތެރެއަށް ވަދެފަ. މިރޭ މެޗުގަ ނަސީމް ތަންކޮޅެއް އަނެއް އޮފެންސްގަ އަދި ރަނގަޅު ސްކޯތައް ކުރަމުން ދާތަން ނުފެނޭ އެއްގޮތަކަށްވެސް. ނަޒާން، ޒީދާން މުޅިން ހުސްކޮށް ހުރެ. އަދި ލޭއަޕް މިފަހަރު. އަދި ރިންގަށް ތެޅިލާފަ ކާމިޔާބު މިކުރީ. ވަރަށް ރަނގަޅު ސްޓީލެއް ދެންމެ ހަމަ އަޅުގަނޑު ހަމަ ނަޒާންގެ މަސައްކަތް ފާހަގަކޮށްލާނަން. އަދި ކައިރީގަ ހުރި ކުޅުންތެރިޔާ ބީޓްކޮށްފަ އަދި ޒީދާން ކައިރީގަ ހުރި ނަސީމް ބީޓް ވާ ގޮތަށް ވަރަށް ރަނގަޅު ޕާހެއް ދެންމެ ދިންތަން ފެނިގެން މިދަނީ. އައިސަރް ބޯޅައަކީ ކުރިއަށް މިދަނީ. އަދިވެސް އައިސަރް. ޒީދާން. ޒީދާންގެ އެޓެމްޕްޓް މިފަހަރު ރިންގުގަ ޖެހިފަ. ޒާހިދް މި ހޯދީ އެމްއެންޔޫ ޓީމުން. ޒާހިދް. ނަސީމް މުޅިން ހުސްކޮށް ހުރެ. މިފަހަރު ވެސް ނަސީމަށް ސްކޯ ކުރެވޭ ގޮތެއް ނުވޭ. ވަރަށް މިސް ގިނަކޮށް މިއަދު ފެނިގެން މިދަނީ. އާންމު ގޮތެއްގަ އެމްއެންޔޫ ޓީމުން އެޓޭކުގަ އެންމެ ކާމިޔާބު ކުޅުންތެރިޔާ. އަދި ހަތަރު ބަދަލު އެއްފަހަރާ އެމްއެންޔޫ ޓީމުން މިކުރީ. މިރޭ މެޗުގަ ހަމަ އަދި މި ދެވަނަ ކުއާޓާ ފެށިގެން ދާއިރުގަވެސް ނަސީމް ތަންކޮޅެއް އޯފްކޮށް އޮފެންސްގަ މި ފެންނަނީ. އަދި ހުރިހާ ކުޅުންތެރިން، ފަސް ކުޅުންތެރިން އެއްފަހަރާ އެމްއެންޔޫ ޓީމުން ބަދަލު މި ކުރީ. މިފަހަރު ޝަމޫން ވަރަށް ރަނގަޅު ކޯޓެއް ކާމިޔާބު މި ކުރީ. 34-15 މިހާރު ސްކޯއަކީ. ޒީޝާން. އަދުހަމް. އަންޒަރް. އާންމު ގޮތެއްގަ އަންޒަރަކީ އަޅުމެންނަށް ފެނިގެންދޭ ވަރަށް އެހާ ބޮޑަށް ބޯޅަ ކޮންޓްރޯލަރެއް ގޮތުގަ ނުވަތަ ފަހަތުގަ މަޑުކޮށްލާން ކުޅޭ ކުޅުންތެރިއެއް ގޮތުގަ، ވަރަށް ބޮޑަށް އެތެރެއަށް ވަދެލާން ކުޅޭ ކުޅުންތެރިއެއް ގޮތުގަ އާންމު ގޮތެއްގަ އަންޒަރު އަޅުމެންނަށް ފެނިގެން މިދަނީ ގިނަ މެޗުތަކުގަ. އެހެންނަމަވެސް މިއަދުގެ މެޗުގަ ވަރަށް ބޮޑަށް އޭނަ މަޑުކޮށްލާގެން ހަމަ ޑިފެންސަށް ވަރަށް ފޯކަސް ކޮށްގެން އޭނަ ކުޅޭތަން ފެނިގެން މިދަނީ. ކުރިން ކުޅުނު މެޗުތަކުގެ އެންމެ ޓަފް ކޮށްދާ މެޗުގެ އެންމެ ހަމަ ޓަފް ގަޑިތަކުގަ ނުވަތަ އެންމެ ސްކޯގެ ގޮތުން އެންމެ ހަމަހަމަ ވާ ގޮތުން އެންމެ ޕްރެޝަރ ގަޑިތަކުގަ އަންޒަރު އެންމެ ފަހަތަށްލާން ކުޅޭތަން ފެނިގެން މިދަނީ. ކޮންކަހަލަ ޓެކްނިކަލް ބަދަލެއްބާ ކޯޗް ބޭނުން މި ކުރަނީ؟ އަޅުގަނޑަށް ހީވަނީ ދެން އެކަ މެޗު ކޮންމެ ގޮތެއްވިޔަސް އެ ޓީމް ކޯޗަށާ އެ ކުޅުންތެރިންނަށާ މެޗު ފެށުމުގެ ކުރިން ވެސް އެ ކުޅުންތެރިންނަށް ވެސް ވިސްނިފަ އިންނަނީ މީ ވަން ސައިޑެޑް މެޗެކޭ. އެހެންވީމަ އަންޒަރު ވެސް މި ލެވަލްގަ އެހާވަރަށް އޭތި ޕަރފޯމް ކުރަން ބޭނުން ނުވެފަ ހުންނާނެ ދެން އަޅުގަނޑަށް ހީވަނީ. އެއީ އަންޒަރު އެތެރެއަށް ލާގެން އަންޒަރަށް ލާފި ބޯޅައެއް ވެއްޖިއްޔާމު ހުއްޓުވޭނެ ވަރު ކުޅުންތެރިޔަކު އަނެއް ޓީމުގަ ނެތް ހަމަ ގައިމުވެސް. އެއީ ފަސްޓް ޑިވިޝަންގެ އެހާ އުނދަގޫ ކުޅުންތެރިއެއް ހިފާއްޓަން. ހަމަ ސީނިއާ ނެޝަނަލް ޓީމުގެ ހަމަ މި ލޯ ޕޯސްޓަށް ކުޅޭ އެންމެ ވަރުގަދަ ކުޅުންތެރިޔާ. އެ އަންޒަރުގެ ޑިފެންސް ކޮށްފަ އޮފެންސްގަ އެސިސްޓުތައް ދޭން ހަމަ މި ކުޅެމުން ދާތަން މި ފެންނަނީ. ބޮޑަށް ބޭރުން ތްރީ ޕޮއިންޓް ލައިން ބައެއް ފަހަރު ކުޅެމުން ދާތަން ވެސް ފެނޭ. އެއްގޮތަކަށް އެތެރެއިން ކުޅެން މި ސްކޯ ކުރަން، އޮފެންސް ހަދަން މަސައްކަތް ކުރާތަނެއް އެހާ ބޮޑަކަށް ނުފެނޭ. ހަމަ ބޭރުގަ ހުންނަތަން މި ފެންނަނީ. އަދި މިހާރު ނަތީޖާއަކީ އެމްއެންޔޫ 36، ސީއެޗްއެސްސީ 15. އަނެއްކާވެސް ނަތީޖާގެ ފަރަގު ބޮޑު މި ކުރީ. 38-15 މިހާރު. އާޒި، ޒީދާން، ތްރީ ޕޮއިންޓް އެޓެމްޕްޓެއް މިފަހަރު. ވެސް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. ރިބައުންޑްސް ވެސް އެމްއެންޔޫ ކުޅުންތެރިން ހޯދި. އެހެންނަމަވެސް ޒީދާންގެ ވަރަށް ރަނގަޅު ސްޓީލް. އަޅުގަނޑަށް ހީވަނީ ކޯޗު ރަނގަޅު ބަދަލެއްހެން އެ އައިސަރު ނަމްބަރު ވަރަށް ބޮޑަށް ވަރުބަލިވެފަ ހުންނަތަން އަޅުގަނޑުވެސް ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވިއްޖެ. އެހެންނަމަވެސް މިހާރު އޭނަ ބަދަލު ކުރީ އެއީ ރަނގަޅު ބަދަލެއް. ދެން މިހާރު އަޅުގަނޑަށް މި ކުޑަކޮށް އެބަ ފެނޭ، ސީއެޗްއެސްސީ ޓީމުން މަޑުމަޑުން ބޭރުން އެޓެމްޕްޓް ކުރަން މަސައްކަތް ކުރާތަން. އަދުހަމްގެ ލޭއަޕް މިފަހަރު ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. އެހެންނަމަވެސް ކަނު ނަޒާން ރިބައުންޑްސް ވެސް ހޯދި. އާދެ، ފާހަގަކޮށްލަން ޖެހޭ ދެންމެ ހަމަ އެމްއެންޔޫގެ ތިން ކުޅުންތެރިން ކައިރިން ނަޒާން ބޯޅަ ހޯދައިގެން އޭނަ ގޮސް ދެންމެ ސްކޯ ކުރި. އާދެ، 17-18، މާފުކުރައްވާ، 17-38 މިހާރު ނަތީޖާއަކީ. ސީއެޗްއެސްސީ 17، އެމްއެންޔޫ 38. އަމްޒަރަށް ފަހަތަށް މި ޑިފެންސަށް ނުފޭބިއްޖެޔާމުން ހަމަ ގައިމުވެސް ސީއެޗްއެސްސީ ޓީމުން އެ ސްކޯ ކުރުން ހަމަ މި ވަރަށް ކައިރި. އެތަން އަޅުގަނޑުމެންނަށް މި ފެންނަމުން ދަނީ. އަމްޒަރު ސީދާ ހަމަ ސެންޓަ ޕޮއިންޓަށް ނާދެވިއްޖިޔާމު އެ ތިން ކުޅުންތެރިންގެ ކޮމްބިނޭޝަންއާ އެކީގަ އޭތި ނިންމާތަން ފެންނަމުން މި ދަނީ. ދެން އެއާ ހިލާފަށް އަމްޒަރު އެދޭ އެސިސްޓު ނިންމާ ނުލެވޭތަން ވަރަށް ގިނައިން ފާހަގަވޭ އެމްއެންޔޫ ޓީމުން. އެހެންނޫންތޯ؟ މިފަހަރުވެސް އަމްޒަރު ކޯޓު ކައިރީގަ ހުރެފަވެސް އޭނަ ހަމަ ސްކޯ ނުކޮށް، ޖިނާހުއަށް ސްކޯ ކުރަން ދިނީ. 41-17 މިހާރު ނަތީޖާއަކީ. އައިސަރު ރެސްޓް ކުރަން ވަގުތުކޮޅެއް ދިނުމަށްފަހު އަނެއްކާވެސް އައިސަރު ކޯޗް ފުރުސަތު ދިނީ. އަދި ކުރިން ފާހަގަކުރި ގޮތަށް އަދި ހަށިގަނޑުގެ ބިޔަކަމާ އިސްކޮޅަށް ބަލާއިރު ސީއެޗްއެސްސީގަ ތިބި މަދު ކުޅުންތެރިންތަކެއް އޭގެ ތެރެއިން ވެސް ހަމަ އެންމެ ފާހަގަކޮށްލަން ޖެހޭ ކުޅުންތެރިޔާ ނުވަތަ ކޯޗް އެންމެ އިތުބާރު ކުރާ ކުޅުންތެރިއެއް ގޮތުގަ މިހިރީ އައިސަރު. ފަހަރު ތްރީ ޕޮއިންޓް އެޓެމްޕްޓެއް. ރިންގަ ޖެހިފަ މިފަހަރު ވެސް. އަނެއްކާ ކުޅުމުގެ ތެރެއަށް އައި ޝަމޫން. ޖިނާހު. އަމްޒަރު. އަދުހަމް. އަދި ސީއެޗްއެސްސީގެ ކުރިން ކުޅުންތެރި ކުރި ފައުލަކާ ގުޅިގެން ދެ ފްރީ ތްރޯ. އަދުހަމް ފުރަތަމަ ފްރީ ތްރޯ ވެސް ފަސޭހަކަމާއެކު ކާމިޔާބު ކުރި. ދެވަނަ ފްރީ ތްރޯ ވެސް. އަދި މިހާރު ސްކޯއަކީ 43 17. އަދި ދެވަނަ ކުއާޓާގަ ބާކީ 3 މިނިޓު 30 ސިކުންތު މިއޮތީ. އައިސަރް ފާރު ސޭނާ އެއްލި ބޯޅަ ރިންގުގަ ޖެހިފަ ކުޅުމުގެ ތެރެއިން އައި. ގިނަ އެޓެމްޕްޓްތަކެއް ސީއެޗްއެސްސީ ޓީމު މިހާތަނަށް ކޮށްފި. އަދި ޓްރެވެލިން. ދެންމެ ނާހިލް އަތުން ޓްރެވެލިން އެވި. އަދި އެމްއެންޔޫ ޓީމްގަ ތިބި ކުޅުންތެރިންނަށް ބަލާއިރު ހަމަ ތަޖުރިބާކާރު ކުޅުންތެރިން ގިނަވުމާއެކީގަ ހަމަ ހުރިހާ ކުޅުންތެރިންނަށް ހަމަ ފުރުސަތު ދޭތަން ފެނިގެން މިދަނީ. އަނެއްކޮޅުން ނަތީޖާގެ ފަރަގު ވެސް ފުދޭވަރަކަށް ބޮޑުކޮށް މިއޮތީ. އަދި ކޯޗް ހަމަ ވަރަށް ހަމަޖެހިލާފަ ހަމަ ބޭނުން ކުޅުންތެރިޔަކަށް ބެންޗުގަ ތިބި ކޮންމެ ކުޅުންތެރިޔަކަށް ވެސް ފުރުސަތު ދޭން. އެހާ ތަފާތު ބޮޑުކޮށް ނަތީޖާ މިއޮތީ. ފަހަރު އަމްޒަރު އޭނަގެ ފުރަތަމަ ސްކޯ ދެންމެ ފެނިގެން އެދިޔަ. 45 މިހާރު އެމްއެންޔޫގެ ސްކޯއަކީ. 45، ސީއެޗްއެސްސީ 17. އަދުހަމް މުޅިން ހުސްކޮށް ހުރެފަ ލޭއަޕް ކާމިޔާބު ކުރި. 47 17 މިހާރު. މިހާރު 30 ޕޮއިންޓަށް ނަތީޖާގެ ފަރަގު ބޮޑުވެގެން މިދިޔަ. ޒީދާން. އަދި އިސްކޮޅުން ދިގު ކުޅުންތެރިން އަމްޒަރަކީ އޭނަ އަތުގަ އޮންނަ ބޯޅަ ޓެޕް ކޮށްލުމަކީ ފަސޭހަ ކަމެއް ނޫން. އަތް މައްޗަށް ހިއްލާލާ އިރު ހަމަ ކައިރީގަ ހުންނަ ކުޅުންތެރިޔާ އަތް ނުލެވޭ ހިސާބުގަ ބޯޅަ އޮންނަނީ. މި ވަގުތުކޮޅު އަމްޒަރު ފަހަތުގަ ހުރެގެން ރީބައުންޑް ނަގާފަ އަދުހަމްއަށް މި ފާސްޓް ބްރޭކަށް ހަމަ ކޮންމެ ބޯޅައެއްހެން އެބަ އަތަށް ލާދޭ. ޔަފާ. ފަހަރު އަދުހަމް ބޯޅަ ހޯދި. އަނެއްކާވެސް އަދުހަމްއަށް ދެ ފްރީ ތްރޯ މި ލިބުނީ. މިރޭ މެޗުގެ މި ހިސާބަށް ދިޔައިރު އަދުހަމްގެ ކުޅުން ވަރަށް ބޮޑަށް ފާހަގަވޭ. އަދުހަމް ވަރަށް ރަނގަޅަށް އެންމެ ގިނަ ސްކޯ ހަމަ މިހާތަނަށް ހަމަ އެމްއެންޔޫއަށް ކޮށްފަ އިނީ އަދުހަމް މިއަދުގެ މެޗުގަ. ރަނގަޅު ޓައިމިންގ ޑްރައިވް ކުރުމާ ތްރީ ޕޮއިންޓް އެޓެމްޕްޓް ވަރަށް ހަމަޖެހިލާ ކުޅޭތަން ފެނިގެން މިދަނީ. އެއީ ފުރަތަމަ ޑިވިޝަންގަ ކުޅޭ ކުޅުންތެރިންގެ ތެރެއިން ހަމަ އެންމެ ގިނަ ފައިނަލް ކުޅުންތެރި މިހާރު ކޯޓު މަތީގަ ތިބި ކުޅުންތެރިންގެ ތެރެއިން އެންމެ ގިނަ ފައިނަލް ކުޅުނު ކުޅުންތެރިޔަކަށް ހަމަ ޔަގީންވެސް ވެގެން ދާނެ. އަދުހަމް އެ ތަޖްރިބާ އޭނަ ހަމަ މިރޭގެ ފައިނަލްގަ ބޭނުން ކުރޭ. ވަރަށް ހަމަޖެހިލާފަ ދެ ފްރީ ތްރޯ ކާމިޔާބު މި ކުރީ. 49 މިހާރު އެ ޓީމްގެ ސްކޯއަކީ. އައިސަރުގެ ފަރާތުން ހަމަ ސޭމް މިސްޓޭކް ހަމަ ތިންވަނަ ފަހަރަށް އަޅުމެންނަށް ފެނިގެން މިދިޔައީ. ހަމަ ޕްރެޝާ ވާ ނުވަތަ ތަންކޮޅެއް ހަމަ މެޗު މޮޅުވާނެ ކަމުގެ އުއްމީދު ނެތީ ހަމަ ވަރަށް ބޮޑަށް ހަމަ ސީއެޗްއެސްސީ ކުޅުންތެރިން ފަރުވާ ކުޑަވާތަން ފެނިގެން މިދަނީ. ދެން މެޗުގެ މިހާ ބޮޑު ތަފާތު އައިމަ ދެން މި އެކަހަލަ ޒުވާން ކުޅުންތެރިން ވީމަ ތަންކޮޅެއް ފަރުވާ ކުޑަކޮށް އެހެން ބައެއް ކަންތައްތައް ފާހަގަކުރެވޭ. ހާއްސަކޮށް ބޭރުން ބޯޅަ އެއްލާއިރު އެތެރޭގަ ހުރެފަ އެއްލާ މަންޒަރު ވެސް އެބަ ފެނޭ. އަޒާން މުޅިން ހުސްކޮށް ދެންމެސް އޭނަ ލިބުނު އެހެންނަމަވެސް ޝޮޓް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. އަދުހަމް ނަސީމް ވަރަށް ރީތި އެސިސްޓެއް. ވަރަށް ރީތި އެސިސްޓެއް. އަދި އޮން ދަ ރަންގަ ހަމަ ބޯޅަ ހިފާފަ ވަރަށް ރީތިކޮށް ނިންމާލި ދެންމެ. ޒީދާން. އަދި ހަމަ ވަރަށް ހިތްގައިމު ލޭއަޕެއް ހަމަ ޒީދާންގެ ފަރާތުން ވެސް ފެނިގެން މިދިޔައީ. އަދި ހުނަރުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާފިން ސީއެޗްއެސްސީ ކުޅުންތެރިންގެ ހުނަރަށް ބަލާއިރު ކުޅުންތެރިންނަކީ މޮޅު ކުޅުންތެރިންކަން. އަދި ހުނަރުގެ ގޮތުން ހަމަ ފުރިގެންވާ ކުޅުންތެރިންކަން ހަމަ މިރޭގެ މެޗުގަ މިހާތަނަށް ހަމަ ފެނިގެން ގޮއްސި. ހަމަ ކުޅުންތެރިންގެ ވަކިވަކި ނަންތައް ކިޔާނެ ކަމެއް ނެތް. ޒީދާން، ޔަފާ، އަދި ނަޒާން މި ކުޅުންތެރިން ހަމަ މި މުބާރާތުގަ އެ ކުޅުންތެރިންގެ ހުނަރު ދައްކާފިޔޭ ހަމަ ދަންނަވަން ޖެހެނީ. ދެވަނަ ކުއާޓާގަ މިނިޓެއް ހާއިރުގެ ކުޅުން ބާކީ މިއޮތީ. އައިސަރް. މިފަހަރު ވެސް އައިސަރަށް ސްކޯ ކުރެވޭ ގޮތެއް ނުވި. މިރޭގެ މެޗުގަ ސީއެޗްއެސްސީގެ އައިސަރުގެ ފަރާތުން އެންމެ އެދެވޭ ކުޅުމެއް ނުފެނޭ ދަންނަވަން ޖެހެނީ. އެޓޭކްގަވެސް ޑިފެންސްގަވެސް އޭނަގެ އެންމެ މޮޅު ކުޅުން، އަދި ކުރީ ސެމީ ފައިނަލް މެޗުގަ އޭނާ ދެއްކި މޮޅު ކުޅުން މިރޭގެ މެޗުގަ އޭނާ ތަކުރާރު އަދި ކުރެވޭ ތަނެއް ނުފެނޭ. އެގޮތަށް އަނެއް މި ސީއެޗްއެސްސީ ޓީމު ޒީދާން ޔަފާއުގެ ކޮމްބިނޭޝަން ވަރަށް ފާހަގަކުރެވޭ. އެހެން ނޫންތޯ؟ އަދި އެޓޭކްގަ ހަމަ މި ދެ ކުޅުންތެރިންގެ ކޮމްބިނޭޝަން ހަމަ ވަރަށް ރަނގަޅޭ ދަންނަވަން ޖެހެނީ. އެސިސްޓުތަކުގަ އަދި ލޭއަޕްތަކުގަ ހަމަ ވަރަށް ރީތިކޮށް ހަމަ ބަލާލާފަ ދެން އިންނަ ކުޅުންތެރިޔާ ޕާސް ކޮށްލާތަން ފެނިގެން މިދަނީ. އަދި ދެވަނަ ކުއާޓާގެ ކުޅުން ނިމެން ވަރަށް ގާތްވެފަ މިއޮތީ. ނަސީމްގެ ތްރީ ޕޮއިންޓް އެޓެމްޕްޓެއް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. ޔަފާއު ބޯޅައަކީ ކުރިއަށް މިދަނީ ޒީދާން. މިފަހަރު ޒީދާން ވަރަށް ރީތިކޮށް ވަދެ ދިޔަނަސް ޓްރެވެލިން ކޯލެއް އެ. ކޮޅެއް ފަރުވާ ބަހައްޓަން އަސްލު އެއްޗެއް ނިންމަން މަސައްކަތް ކުރަންވީހެން އަޅުގަނޑު ހީވަނީ. އަދި އެންމެ ފަހު ސިކުންތުކޮޅުގެ ތެރޭގަ އެމްއެންޔޫ ޓީމްގެ އަދުހަމްގެ ފަރާތުން އަނެއްކާވެސް ތްރީ ޕޮއިންޓް ފެނިގެން މިދިޔައީ. 58އަކަށް ނަތީޖާ އެ ޓީމުން ހަމަ ފްރީ ތްރޯއަކާ އެކީގަ ފައުލް ބާސްކެޓް ތްރީ ޕޮއިންޓް އެޓެމްޕްޓް. ތްރީ ޕޮއިންޓް ސްކޯ ކުރުމުގެ ސަކްސެސް ވެފަ އަދި އެއް ތްރޯ. އެނަވެސް ފްރީ ތްރޯ ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި އަދުހަމްއަށް. އަދި 58.19 ޕޮއިންޓު. އަދި ދެވަނަ ކުއާޓާގެ ކުޅުން ނިމިގެން މި ދިޔައީ. އަދި ހަތަރުވަނަ އިންޓަ ކޮލެޖް ޔުނިވަރސިޓީ ބާސްކެޓްބޯޅަ މުބާރާތުގެ އަދި ފިރިހެން ޑިވިޝަންގެ ފައިނަލް މެޗް ކުޅެމުން މިދަނީ. އަދި ފުރަތަމަ ދެ ކުއާޓާގެ ކުޅުން ނިމިގެން މިދިޔައީ. މުބާރާތުގެ ތިންވަނަ ކުއާޓާގެ ކުޅުމާ އެކީގަވެސް އަޅުގަނޑު ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ބައްދަލު ކޮށްލާނެ. އެހެނަސް މިހާ ހިސާބަށް ހަމަ ޔެސް ޓީވީގެ އޮންއެއާ ހަވާލު ކޮށްލާނެ. އަދި ހަތަރުވަނަ އިންޓަ ކޮލެޖް ޔުނިވަރސިޓީ ބާސްކެޓްބޯޅަ މުބާރާތުގެ ފިރިހެން ބައިގެ ފައިނަލް މެޗް މިރޭ ކުޅެވެމުން މިދަނީ. އަދި ފައިނަލްގަ ވާދަ މިކުރަނީ މޯލްޑިވްސް ނެޝަނަލް ޔުނިވަރސިޓީ އަދި ސެންޓަ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން، ސީއެޗްއެސްސީ. އަދި މުބާރާތުގެ ފައިނަލް މެޗްގެ، ފިރިހެން ބައިގެ ފައިނަލް މެޗްގެ ދެ ކުއާޓާ، ފުރަތަމަ ދެ ކުއާޓާގެ ކުޅުން ނިމިފައިވާއިރު މިހާރު ނަތީޖާއަކީ އެމްއެންޔޫ 58، ސީއެޗްއެސްސީ 19. މެޗްގެ ތިންވަނަ ކުއާޓާގެ ކުޅުން ފެށުމަށް ތައްޔާރުވަމުން މިދަނީ. ތިންވަނަ ކުއާޓާއިން ނިކުންނައިރު ކޮންކަހަލަ ކަންތައްތަކެއް ބާ ހަމަ މި ސީއެޗްއެސްސީ ޓީމް އަޅުގަނޑުމެން ފެނިގެން ހިނގައްޖެ ހަމަ ވަރަށް ރަނގަޅަށް ކުޅުނު ތަން ވެސް ހަމަ ބައެއް ގަޑިތަކުގަ ޑިފެންސްގަ ވެސް އެޓޭކްގަ ވެސް ހަމަ ވަރަށް ރަނގަޅަށް ކުޅުނު ތަން. ކިހިނެއް ބާ ފާހަގަކޮށްލަން؟ ތިންވަނަ ކުއާޓާއިން ނިކުންނައިރު ކޮންކަހަލަ ކަންތައްތަކެއް ޓީމުން ރަނގަޅު ކޮށްލަން ބާ މި ނަތީޖާގެ ފަރަގު ކުޑަކޮށްލަން ނުވަތަ މިއަދުގެ މެޗުގަ މި އޮތް ތަޖުރިބާކާރު އެމްއެންޔޫ ޓީމަށް ރަނގަޅު ފައިޓެއް ދެވޭނެ؟ ދެން ހަމަ މި އެ ކުދިން އެ ކުޅޭ ލެވަލްގަ ކުޅޭނެ. ދެން މާބޮޑު ތަފާތުތަކެއް އަޅުގަނޑަކަށް ހިއެއްނުވޭ ގެނެވޭނެހެނެއް. ދެން އެ ޓީމުގެ ކޯޗް މި ސީއެޗްއެސްސީ ޓީމް ކޯޗުން ވެސް އަދި ކުޅުންތެރިން ވެސް ދެން އަޅުގަނޑަށް ހީވަނީ ދެން ހަމައެކަނި ކުރަން އޮތީ އެންމެ މަސައްކަތެއް. ޑިފެންސް ކޮށްގެން ވެސް އެ ސްކޯ މާޖިން އެ ތަފާތު ކުޑަކުރުން. އެހެންނޫންތޯ؟ އެނޫން އަނެއްހެން މާބޮޑު އަނެއް ޗާންސަސްތަކެއް ނެތް. ދެން އެހެންނަމަވެސް އެމްއެންޔޫ ޓީމުން ހަމަ އެމީހުން އެ ކުޅުންތެރިންގެ ޓެމްޕޯގަ ހަމަ އެ މާޖިން ހަމަ ބޮޑުކުރަމުން ދާތަން ފެންނާނީ. ދެން ބައެއްކަހަލަ ގަޑިތަކުގަ ހަމަ ސީއެޗްއެސްސީ ޓީމުން ވިސްނުންތެރިކަމާއެކީގަ އޭތި ކުޅެން މަސައްކަތް ކޮށްފިއްޔާމުން ސްކޯ ކުރެވޭ ތަން އަނެއް ފެންނަމުން ދާނީ. ދެން ހަމައެކަނި މި އަޅުގަނޑަށް ފާހަގަކުރެވެނީ ދެން ހަމަ މި ސްކޯ ފަރަގު ތަފާތު ކުޑަކުރަން މަސައްކަތް ކުރުން ނޫން ގޮތެއް އަޅުގަނޑަކަށް ހިއެއްނުވޭ. ދެން ކުރިއަށް އޮތް ދެ ކުއާޓާގަ ކުރަން އޮތްހެންނެއް. އެހެން ނަމަވެސް ހަމަ މަސައްކަތް ކުރާނެ މެޗުން ވިން ވޭތޯ. އެކަމް އެއީ ދެން ތަންކޮޅެއް ދުރުކަމެއްހެން އަޅުގަނޑަށް ހީވަނީ. އަދި ހަމަ ކުރިން ފާހަގަކުރި ގޮތަށް އަދި މޯލްޑިވްސް ނެޝަނަލް ޔުނިވަރސިޓީ ޓީމްގަ ތިބި ކުޅުންތެރިންނަށް ބަލާއިރު، ހަމަ ކުޅުންތެރިންގެ ތަޖުރިބާއަށް ބަލާއިރު ހަމަ މުޅިންހެން ފުރަތަމަ ޑިވިޝަންގެ ތަޖުރިބާ ހުރި ގިނަ ކުޅުންތެރިންތަކެއް އެމްއެންޔޫ ޓީމްގަ މި ތިބި. އަދި ސީއެޗްއެސްސީގަ ފެނިގެން މިދަނީ ހައި ސްކޫލް، ސެންޓަ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން ސްކޫލްގަ ކިޔަވާ 19 އަހަރުން ދަށުގެ ދަރިވަރު ނަސީމް. އަދުހަމް. ފަރ އަދުހަމްގެ އެޓެމްޕްޓް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. ޔަފާއު ނަޒާނަށް ދެވޭތޯ މަސައްކަތް ކުރި. ބޯޅަ ގެއްލުމާއެކު ދެން އަދުހަމްގެ މަސައްކަތް ހަމަ ފާހަގަކޮށްލަންޖެހޭ. އަދި މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ފައިނަލް މިއަދު ހަވީރު ވަނީ ނިމިގެން ގޮސްފަ. އަދި އިންސްޓިޓިއުޓް ފޯ ސޮސައިޓީ އެންޑް ލޯ އެންފޯސްމަންޓް ސްޓަޑީޒް ފައިނަލް މެޗް ކާމިޔާބު ކުރީ ސީއެޗްއެސްސީގެ އަންހެން ޓީމާ ވާދަކޮށް. ޒާއިދް އޭނަގެ 3 ޕޮއިންޓް އެޓެމްޕްޓް މިފަހަރު ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. މާއިޒް ބޯޅައަކީ ކުރިއަށް މިދަނީ. ޒީދާން އަނެއްކާސް މާއިޒަށް، މުޅިން ހުސްކޮށް މިހިރީ މާއިޒް. ފަހަރު ރިންގުގަ ޖެހިފަ ބޯޅަ ބޭރަށް ދިޔަ. މޯޑް. އަދުހަމް. އަމްޒަރު. ޒާއިދަށް މުޅިން ހުސްކޮށް، ވަރަށް ރީތި ޕާހެއް އަމްޒަރުގެ. އާދެ، މި މުބާރާތުގަ ހަމަ ކުރާ އެސިސްޓުތަކަށް ބަލާއިރު ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. އަމްޒަރުގެ ފަރާތުން ވަރަށް ރީތި އެސިސްޓުތަކެއް ފެނިގެން ދަނީ. މި މުބާރާތުގެ އެކަންޏެއް ނޫން އިނގޭތޯ، މި ފަސްޓް ޑިވިޝަންގަ ވެސް މި އަމްޒަރު ހުންނަ ޓީމެއް ކުޅޭ މެޗެއްގަ ވެއްޖިއްޔާމު މުބާރާތުގެ، މުޅި މުބާރާތުގެ އެސިސްޓަށް ބަލާއިރު ވެސް އަމްޒަރު ހަމަ އެންމެ ކުރީގަ އުޅޭނީ. އަޅުގަނޑު ފާހަގަކުރެވޭނެ އަމްޒަރަކީ ހަމަ ނެޗަރަލް ބޯން ހަމަ އެސިސްޓަށް ހަމަ ވަރަށް ކްލެވަ ޕްލޭޔަރެއްކަން. އެ ހުންނައިރު ފާހަގަވޭނުންތޯ ހަމަ ބޯޅަ ދިނީމަ އަމްޒަރު ފުރަގަހުގަ ހުންނަ ކުޅުންތެރިޔާއަށްވެސް، ކުޅުންތެރިޔާއަށް ނޭނގި ވެސް ވިސްނާ ހުއްޓާ އޭނަ ދީފާނެ ޕާހެއް. ވަރަށް ސްމާޓްކޮށް މި އަނެއް އަމްޒަރު އޮފެންސްގަ ކުޅޭނީ. ޑިފެންސަށް ވެސް ނޭނގޭނެ އޭނަ ޕާސް ދޭން އެ އުޅެނީ ކާކަށް ކަން ވެސް. ފާހަގަވާނެ ވަރަށް ރަނގަޅަށް މި ބެލުންތެރިންނަށް ވެސް. އަދި ހަމަ އަމްޒަރުގެ ޕާސްތައް ބަލާލާ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަވެގެންދޭ. އާންމު ގޮތެއްގަ ފޭސްކޮށްގެން ހުންނަ ނުވަތަ ބަލަން ހުންނަ ދިމާނު އެހެން ދިމާޔަކަށް ގިނަ ޕާސްތައް އޭނަ ކުރާތަން ފެނިގެން މިދަނީ. އަޅުގަނޑަށް ހީވަނީ މޭޒުގެ ޓެކްނިކަލް އެރައެއް އައިސްގެން ކުޑަ ބްރޭކެއް މި ނެގީ. މައްސަލައެއް ޖެހިގެން ކަމަށް ގަބޫލު ކުރެވެނީ. ދެންމެ އޮޓޯއިން ބަޒައެއް ފިތާލިތަން ފެނިގެން ދިޔައީ. ދެން މިވަގުތުކޮޅަކީ ދެ ޓީމްގެ ކޯޗުންނަށް ވެސް އަދި ކުޅުންތެރިންނަށް ވެސް ވަރަށް މި އަނެއްކާވެސް ފްރެޝް ވެލާފަ، އަނެއްކާވެސް ގޭމް ތެރެއަށް ވަންނަން ވަރަށް ރަނގަޅު އަނެއް ބްރޭކަކަށް ވާނެ. ހާއްސަކޮށް ސީއެޗްއެސްސީ ޓީމުން ހަމަ އަނެއް ދެ ކޯޗުން ވެސް ކުޅުންތެރިންނަށް ހަމަ ވަރަށް އެއްޗިހި ޓެކްނިކްތައް ކިޔާދޭން މަސައްކަތް ކުރާތަން އަޅުގަނޑަށް ފެންނަމުން މި ދަނީ. ދެން އެއާ ހިލާފަށް އެމްއެންޔޫ ޓީމުން އަނެއްހެން މާ ބޮޑު ކަމަކަށް ނުވިސްނާނެ. އެމީހުން ހަމަ މަސައްކަތް ކުރަންވީ ހަމަ ލިބޭ އެ ފްރީ ހުރިހާ ޗާންސެއް ސްކޯ ކުރެވޭތޯ މަސައްކަތް ކުރުން. އެކަން އެމީހުން މިރޭ އެބަ ކުރަމުންދޭ. އެއީ ދެވަނަ ކުއާޓާގެ، މި ތާޑް ކުއާޓާގެ މިހާ ހިސާބަށް ދިޔައިރު 60-19 ސްކޯ ބޯޑުން މި ފެންނަނީ. އެހެންވެ މި ވަރަށް ބޮޑު ޑިފަރެންސެއް ފެންނަން މީނީ. އެހެންމަ ކުރިން އަޅުގަނޑު ފާހަގަ ކުރިހެން ސީއެޗްއެސްސީ ޓީމުން ހަމަ މިރޭގެ މެޗުގަ ދެން ހަމަ ކުރަން އޮތް ކަމަކީ އެ ސްކޯ މާޖިން ހަމަ ބޮޑު ވިޔަ ނުދީ ކައިރިކުރަން މަސައްކަތް ކުރުން. ދެން އެ މަސައްކަތް ކުރާއިރު އަޅުގަނޑަށް ވިސްނޭ ގޮތުގަ ސީއެޗްއެސްސީ ޓީމަށް ލިބޭ ބޯޅަތައް އެ މީހުންގެ އެ ޓައިމް ބޭނުންކޮށްގެން ކުޅެން މަސައްކަތް ކުރުން އެއީ ވަރަށް މުހިއްމުވާނެ. އެއާ ހިލާފަށް އެ ބޯޅަ ހިފައިގެން ގޮސް އަވަހަށް އެއްލާލާފަ އައިމަ އޭގެ އެޑްވާންޓޭޖް ލިބޭނީ އެމްއެންޔޫ ޓީމަށް. އެމީހުން ހަމަ އޭތި އެއްކަ ހިފައިގެން އައިސް އަވަހަށް އެމީހުން ބޭނުންވާނީ ގިނަ ސްކޯ ކުރުން. އަދި މީގެ 4 އަހަރު ކުރިން ފެށި އަދި ކޮލެޖް ޔުނިވަރސިޓީ ބާސްކެޓްބޯޅަ މުބާރާތަކީ އަދި މާލޭގަ ނުވަތަ ރާއްޖޭގެ ހައި ސްކޫލްތަކާ ކޮލެޖްތަކަށް ހުޅުވާލައިގެން ކުރިއަށް ގެންދާ މުބާރާތެއް. އަދި މުބާރާތުގަ މިފަހަރު ފިރިހެން ބައިގަ ވާދަކޮށްފަވަނީ ހަތަރު ޓީމް. އެއީ ވިލާ އިންޓަނޭޝަނަލް ހައި ސްކޫލް، ވިލާ ކޮލެޖް، އަދި އޭގެ އިތުރުން ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން އަދި މޯލްޑިވްސް ނޭޝަނަލް ޔުނިވަރސިޓީ. އަދި މުބާރާތުގަ ކޮލެޖް ޔުނިވަރސިޓީގަ ކިޔަވާ ދަރިވަރުންނަށް އެކަނި ބައިވެރިވެވެން. ނުވަތަ ޓީމްތަކުގަ، ޓީމް ލިސްޓުގަ ހިމެނެނީ ހަމައެކަނި ކޮލެޖް ޔުނިވަރސިޓީތަކުގަ ކިޔަވަމުންދާ ދަރިވަރުން. ފާރު ހަމްޒަރުގެ އެޓެމްޕްޓް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. އަޒާން. ޔަފާ. މާއިޒް. ޒީދާން. އައިސަރް. އައިސަރްގެ ރަސްމީ ފޮޓެކޭ ދަންނަވަން ޖެހެނީ އާއްމުކޮށް އޭނަގެ ފަރާތުން ފެނިގެން ދާ ފޮޓެއް. ދެން މި ފެނިގެން އެދިޔައީ. މިހާރު ނަތީޖާއަކީ 21-60. ޒާހިދް. ބޭރަށް އަމްޒަރަށް މި ކުޅުނީ. ފާރު އަމްޒަރުގެ ޕާސް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. ޒީދާން ބޯޅަ ހޯދި. އައިސަރް. ފާރު ޔަފާވަށް އެއްލި ބޯޅަ މޯޑު ހޯދި. އަދުހަމް. ނަސީމަށް. ދެންމެ ބޯޅަ ލިބޭ ގޮތެއް ނުވި، ތަންކޮޅެއް ބާރަށް އޭނަގެ ފަހަތަށް ދެންމެ ބޯޅަ ދިޔަ. ޔަފާ. ނަޒާން. އައިސަރަށް ވުރެ ކުރި މިފަހަރު އަމްޒަރު ބޯޅަ ސްޓީލް ކުރި. އަދުހަމް. އަނެއްކާވެސް ފަހަތަށް މޯޑު. ފުދޭވަރަކަށް ގިނަ ޕާސްތަކެއް ކޮށްގެން ހަމަ އެމްއެންޔޫ ޓީމު ކުޅެމުން ދާތަން ފެނިގެން މިދަނީ. ޔަފާ. އައިސަރް. ދެ އޮންނެއާގެ ބޯޅަ އޮއްވާ ދެންމެވެސް ބޯޅަ ޓެޕް ކުރިތަން ފެނިގެން ދިޔަ. އިސްކޮޅުން ދިގު ކުޅުންތެރިންގެ ތަފާތަކީ އެއީއޭ ދަންނަވަން ޖެހެނީ. އަމްޒަރު. ފުދޭވަރަކަށް ބާރަށް އެއްލާ ކަމަށް ހަދާ މަޑުމަޑުން ދެންމެ ބޯޅަ އެއްލާލި. އަޅުގަނޑު ފާހަގަ ކުރެވެނީ މިހާރު ސީއެޗްއެސްސީ ޓީމުން ހަމަ އަންނަ ގޮތަށް އައިސް މުޅިން ބޯޅަތައް ޓާންއޯވަރ ބަދަލުވެގެން ދާތަން. އޭގެ ބަދަލުގައި ޓައިމް ބޭނުންކޮށްގެން މަޑުމަޑުން ކުޅެން މަސައްކަތް ކޮށްފިއްޔާމު ތަންކޮޅެއް ފައިދާ ކުރާނެހެން ޓީމަށް. މިހާރު ވާގޮތަކީ ހަމަ މާގިނަ އަނެއްކާވެސް އެދިޔައީ ހަމަ އެގޮތަށް ބޯޅަ ގެއްލިގެން އެ ސްކޯއެއް ކުރީ. ތަންކޮޅެއް ފަރުވާ ބަހައްޓަން ވެއްޖެހެން އަޅުގަނޑަށް ހީވަނީ. މާ ބޮޑަށް ބޯޅަތައް ގެއްލުވާލަނީ މުޅިން. ތަންކޮޅެއް އަވަސް އަރުވާލަން ކުޅޭތަން ފެނިގެން މިދަނީ ސީއެޗްއެސްސީ ޓީމު. ފާރު ޒީދާންގެ އެޓެމްޕްޓް ކާމިޔާބު ކުރޭ ގޮތެއް. އަމްޒަރު. ނަސީމް. ދަޅުމެ ހަމަ ނަސީމް އަދި އަމްޒަރުގެ ކޮމްބިނޭޝަންގެ ވާހަކަ ދައްކާފި. ދެން މިހާރު ނަތީޖާއަކީ 6-6. އަދި 66 އެމްއެންޔޫ. ސީއެޗްއެސްސީ 21. ފާރު އައިސަރަށް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. މާއިޒް ވަރަށް ރަނގަޅު ދެންމެ އޭނަގެ ޑިފެންސް. އަދި ބޯޅަ ފުރަގަސް ދީގެން ހުރެ ދެންމެ އޭނަ ބޯޅަ ހުއްޓުވި. ސީއެޗްއެސްސީ ޓީމުން ޓައިމް އައުޓެއް ނަގާފަ އޮންނަ ހީވަނީ މީ ރަނގަޅު ވަގުތެއްހެން އެ ޓީމް ކުޑަކޮށް ހަމަޔަކަށް އަޅުވާލަން. އެހެންނޫންތޯ؟ ޒީދާން. ޔަފާވަށް ދެވޭތޯ މަސައްކަތް ކުރި އެތަނުން ޒާހިދް ބޯޅަ ހޯދި. އެހެންނަމަވެސް އޭނަ އަތުން ބޯޅަ ބޭރުވެފަ މިއޮތީ. ތަންކޮޅެއް ޓާންއޯވަރ ގިނަ މި ކުއާޓާގަ، ހާއްސަކޮށް ސީއެޗްއެސްސީ ޓީމުން ހަމަ ވަރަށް ޓާންއޯވަރ ގިނަ ތަން މި ފެންނަނީ. ނަސީމް މުޅިން ހުސްކޮށް މޯޑު މިހިރީ. ހަމަޖެހިލާފަ ބޯޅަ ވައްޓާލި. އެއީ ތަޖުރިބާއެއް ދަންނަން ޖެހެނީ. ފުރަތަމަ ހަމަ ޑިފެންސަށް އައި ކުޅުންތެރިޔާ ހަމަ ޝޯލްޑައިން ބްލޮކް ކޮށްލާފަ އޭނަ ތިރިއަށް ހަމަ ލޭންޑްވި ވަގުތު ހަމަޖެހިލާފަ ސްކޯ ކުރިތަން ފެނިގެން މިދަނީ. އަމްޒަރުގެ ފަރާތުން ވަރަށް ރަނގަޅު ޝޮޓެއް ދެންމެވެސް ފެނިގެން އެދިޔައީ. އިސްކޮޅުގެ ބޭނުން ހަމަ ވަރަށް ރަނގަޅަށް މެޗުގަ ހަމަ ކުރާތަން ފެނިގެން މިދަނީ، ހާއްސަކޮށް އަމްޒަރުގެ ފަރާތުން. މެޗުގެ މި ހިސާބަށް ދިޔައިރު ސީއެޗްއެސްސީ ޓީމު މި 21 ޕޮއިންޓު، އެމްއެންޔޫ 70 ޕޮއިންޓު. މިހާރު އެއްގޮތަކަށް ހަމަ އަނެއް ސީއެޗްއެސްސީ ޓީމަށް ރީތިކޮށް ޕާސްކޮށްގެން އައިސް ހަމަޖެހިގެން ބޯޅަ ކުރިއަށް ގެންދެވޭ ފަހަރެއްގަ ވެއްޖިއްޔާމުން ހަމަ މުޅިން ޓާންއޯވަރތައް ފެނިގެން މި ދަނީ ހަމަ. އަމިއްލަ އިންޑިވިޖުއަލް ހަމަ މާ ގިނައިން ކުޅޭތީ ވާގޮތަކީ ހަމަ ހުސް މިސްޓޭކް މި ހެދެނީ. ހެދިގެން އަނެއްކޮޅުން ހަމަ އެ ބޯޅަ ގެންގޮސް ބަދަލުވެގެން ގޮސް އެމްއެންޔޫ ހަމަ ކޮންމެ އެއްޗެއް މި އަންނަނީ ސްކޯ ކޮށްފަ. ޓައިމް އައުޓެއް ނަގާ ކޮންމެސް ވަރަކަށް ޓީމު ހަމަޔަކަށް އެޅުވޭތޯ މަސައްކަތް ކުރަން ވެއްޖެހެން ސީއެޗްއެސްސީ ޓީމު. މިފަހަރުގެ އައިސަރުގެ 3 ޕޮއިންޓް އެޓެމްޕްޓް ކާމިޔާބު ކުރޭ ގޮތެއް ނުވި. ނަސީމް. މުޅިން ހުސްކޮށް މިހިރީ ހަމީދު. ބަސް އޭނަ ކާމިޔާބު ކުރޭ ގޮތެއް ނުވި. އަމްޒަރު ބޯޅަ ވިން ކުރީ ދެންމެ ވިން ކޮށްފަ ކޮޓު ކުރި ތަން ފެނިގެން މިދާ. އަމްޒަރު އަތުގަ އޮންނަ ބޯޅައެއް ހަމަ އެއްވެސް ވަރަކަށް ސީއެޗްއެސްސީ ޓީމްގެ ކުޅުންތެރިންނަށް ނުލެވޭ ތަން ފެނިގެން މިދަނީ އެއްވެސް ވަރަކަށް. ތާޑް ކުއާޓާގެ މިހާރު އިނީ ބާކީ 4 މިނެޓު. ސީއެޗްއެސްސީ 21، އެމްއެންޔޫ 74. ޒީދާން. ޔަފާ. ނަޒާން. އައިސަރު. މިފަހަރުގެ 3 ޕޮއިންޓް. އަޅުގަނޑު ކުރިން ބުނިހެން މި ގޮތަށް އަސްލު މަޑުމަޑުން ޕާސްކޮށްގެން އެ ޓައިމް ބޭނުންކޮށްގެން ކުޅެން އުޅޭނަމަ އަސްލު މާ ފައިދާ ބޮޑުވާނެ. ކޮންމެ ފަހަރަކު އަވަސް އަރުވާލައިގެން ގޮސް ބޯޅަ ގެއްލުވާލީމަ އޭތި އަންނަނީ އަންނަ ގޮތަށް އައިސް އެކޮޅަށް ސްކޯ ކުރަނީ. ޔަފާ މިފަހަރު ވަރަށް ރަނގަޅު ދެންމެ އޭނާގެ މަސައްކަތް. ކައިރި ހުރި ކުޅުންތެރިޔާ ބީޓު ކޮށްލާ ވަރަށް ރީއްޗަށް އޭނާ ސްކޯ ކުރެވޭތޯ އެޓެމްޕްޓް ކުރޭ، އެހެންވެސް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. އަމްޒަރު އެތެރެއަށް ވަދެލާ ފަހަތުގަ ހުރި ކުޅުންތެރިޔާ ވަރަށް ރީތި ޕާހެއް ދިނީ، އެހެންނަމަވެސް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. އަދި ވަރަށް ރީތި ބާސްކެޓެއް ދެންމެ ޓީމް ބާސްކެޓެއް ފެނިގެން ދިޔަ. ކުރިން ވެސް ފާހަގަކޮށްލާން ސީއެޗްއެސްސީގަ ތިބި ކުޅުންތެރިންނަށް ބަލާއިރު، ޒީދާން އަދި ޔަފާއު މި ދެ ކުޅުންތެރިންނަކީ ވަރަށް ޕާޓްނަރޝިޕް ރަނގަޅު ދެ ކުޅުންތެރިން ގޮތުގަ ފާހަގަކުރެވިގެން ދަނީ. މިފަހަރު ޒީދާންގެ ޕާސް ލިބޭ ގޮތެއް ނުވި. 74 ޕޮއިންޓް 23 ޕޮއިންޓު. އެމްއެންޔޫ ތިންވަނަ ކުއާޓާ ލީޑް ކުރަން މިދިޔަ. ތިންވަނަ ކުއާޓާގަ 3 މިނިޓު 30 ސެކަންޑު ގާތްގަނޑަކަށް ބާކީ މިއޮތީ. އާންމު ގޮތެއްގަ ބާސްކެޓް މެޗްތަކުގަ ނަތީޖާ ބަދަލުކޮށްލާ ކުއާޓާއެއް ގޮތުގަ ފެނިގެން ދަނީ ތިންވަނަ ކުއާޓާ. އަދި ފުރަތަމަ ދެ ކުއާޓާ ހިލާފަށް މި ކުއާޓާގަ އަމްޒަރުގެ ފަރާތަށް ހަމަ ގިނަ އެޓެމްޕްޓްތަކެއް ވެސް ފެނިގެން ދިޔަ، ގިނަ އެޓެމްޕްޓްތައް ކާމިޔާބު ކުރާތަން ވެސް ހަމަ ފެނިގެން ދޭ. އަމްޒަރު އޭނަގެ 3 ޕޮއިންޓް އެޓެމްޕްޓް މިފަހަރު ކާމިޔާބު ކުރޭ ގޮތެއް ނުވި. ރިންގުގަ ޖެހިފަ ދެވަނަ ފަހަރަށް އެމްއެންޔޫ ކުޅުންތެރިން ބޯޅަ ހޯދިވެސްމެ. ނައީމްގެ ދެވަނަ ފްރީ ތްރޯ ވެސް އޭނަ ކާމިޔާބު ކުރި. 78 23 މިހާރު ނަތީޖާއަކީ. އަދި މި ދެ ޓީމް ވާދަކުރި، އަދި ލީގް ބުރުގަ ވާދަކުރި މެޗާ ހިލާފަށް ހަމަ މިއަދުގެ މެޗުގަ ސީއެޗްއެސްސީ ޓީމުން އެންމެ ރަނގަޅު ކުޅުން ނުފެނޭ ދަންނަވަން ޖެހެނީ. އެ މެޗުގަ ހަމަ ފުދޭވަރަކަށް ރަނގަޅަށް ސީއެޗްއެސްސީ ޓީމުން ކުޅުނުތަން ފެނިގެންދިޔަ. 64 ޕޮއިންޓް އެ މެޗުގަ ސީއެޗްއެސްސީ ޓީމުން ކާމިޔާބު ކުރުމަކީ ހަމަ ޔަގީނުންވެސް އެމްއެންޔޫގެ މިއޮތް ޓީމަށް ހަމަ ބަލަންޏާމުން ހަމަ ވަރަށް ރަނގަޅު ސްކޯއެކޭ ދަންނަވަން ޖެހެނީ. ކިހިނެއް ބާ ފާހަގަކުރާ؟ އެ މެޗު ނިމިގެން މިދިޔަ 81 ޕޮއިންޓް، 64 ޕޮއިންޓް. ވަރަށް ރަނގަޅަށް ހަމަ ކުޅުނީމަ، 64 ޕޮއިންޓް މިވަރުގެ ރަނގަޅު ޓީމެއްގެ ކައިރިން ހަމަ ސްކޯ ކޮށްލެވޭނީ. ކިހިނެއް ބާ ފާހަގަކުރަނީ؟ އެ މެޗުގެ ކުޅުން ހަމަ ތަކުރާރު ނުކުރެވިގެން މިއުޅޭ ސަބަބަކީ، މައިގަނޑު ސަބަބެއް ގޮތުގަ ކިހިނެއް ބާ ފާހަގަކޮށްލާނީ؟ މެޗުގެ ފައިނަލް މެޗުގެ ޕްރެޝަރ ބާ ނުވަތަ ކުޅުންތެރިންގެ އެކްސްޕީރިއެންސް ނެތީބާ؟ އަޅުގަނޑަށް ފާހަގަކުރެވޭ ގޮތުގަ އަނެއް މި ސީއެޗްއެސްސީ ޓީމަކަށް މީގަ ނޯންނާނެ އެއްވެސް ޕްރެޝަރެއް. ސަބަބަކީ އެމީހުންނަށް މެޗު މި ފައިނަލާ ހަމަޔަށް އާދެވުން އެއީ އެމީހުންގެ ޓާގެޓަށް އެނދި އެޗީވް ވެފަ. އެމީހުންނަކަށް ތަށި ދެން ހަމަ ގާތްގަނޑަކަށް 90% އެމީހުންނަށް އިނގޭނެ އެމީހުންނަކަށް އަތް ނުޖެހޭނެ އެއްޗަކަށް. އެމީހުންނަކަށް ނޯންނާނެ ޕްރެޝަރެއް އެއްވެސް. ދެން އަނެއްކޮޅުން ބަލާއިރުގަ އެމްއެންޔޫ ޓީމަށް އެމީހުންނަކަށް ނޯންނާނެ އެއްވެސް ޕްރެޝަރެއް. އެމީހުންނަށް ވެސް ހަމަ މިހިސާބަށް މުބާރާތް ފެށިއިރުވެސް އެމީހުންނަށް އިނގޭނެ އެމީހުންނަކީ ނަމްބަ ވަންކަން. އެހެންވީމަ ޕްރެޝަރެއް ނޯންނާނެ. އެކަމު އަޅުގަނޑަށް ހީވަނީ ކުރީގެ މެޗު އަޅުގަނޑަކަށް ނުއެއް ފެނޭ. އެހެންނަމަވެސް މިރޭ މެޗުގަ ހަމަ އަމްޒަރު ފަހަތުގަ ބަހައްޓާފަ އޭނަ ލައްވާ ހަމައެކަނި ޓެޕްކޮށްފަ ރީބައުންޑް އޭނަ މި ނަގަނީ. ނަގާފަ ބޯޅަ ކުރިއަށް ހަމަ އެއްލަނީ. އެއްލީމަ ހަމަ އެ ދެން ތިބި މީހުން ހަތަރު ކުޅުންތެރިން ހަމަ މި ޖެހެނީ ހަމައެކަނި ސްކޯ ކޮށްލަން. ދެންމެވެސް ހަމަ އައިސަރު ހަމަޖެހިލާ ބަލާލާ ވަގުތުވެސް ލިބުނު އޭނަ ބޭނުން ގޮތަކަށް އެއްލާ. އެހެންނަމަވެސް އޭނަ އެއްލި ބޯޅަ ހަމަ މަތީގަ އޮއްވާ ޓެޕް ކުރިތަން ފެނިގެން މިދިޔައީ. އަމާ ނަތީޖާއަކީ 80 ޕޮއިންޓް، 23 ޕޮއިންޓް، އެމްއެންޔޫ 80. ދެން މިރޭ މެޗުގަ އެމްއެންޔޫ ޓީމުން އެންމެ ރަނގަޅަށް ކުޅެމުން މި ސްކޯ ކުރަމުން އައިތަން ފެނުނީ އަދުހަމް. އެއާ ހިލާފަށް މިހާރު އެވްރެޖްކޮށް ހަމަ ހުރިހާ ކުޅުންތެރިން ވެސް އެބަ ކުޅޭ، ނަސީމް ވެސް ކުޅޭ، އަމްޒަރު ވެސް ކުޅޭ. އެމީހުން އެ ކުޅެނީ އެމީހުންގެ ލެވަލްއަކުން. ދެން ކޮންމެސް ވަރަކަށް އެމީހުން އަނެއް ފަން ގޭމެއް ގޮތުގަ ބައެއް ފަހަރު ކުޅޭތަން ވެސް އެބަ ފެނޭ. އެއީ އެހާ ތަފާތު ބޮޑުވީމަ އެ ގޮތަށް އެ ފާހަގަވަނީ. އެކަމް އެއާ ހިލާފަށް ހަމަ ސީއެޗްއެސްސީން އެމީހުން އެމީހުންގެ ޓެމްޕޯގަ އެކުދިން ކުޅެނީ. ދެން މިހާރު ކުޑަކޮށް މި ތަފާތުވާން މި ފެންނަ ސަބަބަކީ އެމްއެންޔޫ ޓީމުން ތިން ކުޅުންތެރިން ނުކުމެގެން އަނެއް ހާފް ކޯޓު މި ޕްރެސް ކުރަނީ. އެ ޕްރެސް ކުރީމަ ވާގޮތަކީ ސީއެޗްއެސްސީ ޓީމަށް އެ ބޯޅަ އެޑްވާންސް ނުކުރެވި ގިނަ އެއްޗިހި މި ދަނީ. އެޑްވާންސް ކުރެވުނަސް ދެން ޓާންއޯވަރ ބަދަލު މި ވަނީ. އެ ޓާންއޯވަރ ބަދަލުވާ ވަގުތު އެމީހުން ބޯޅަ އަތުލާ ފާސްޓް ބްރޭކަށް މި އެއްލަނީ. އެއްލީމަ ގޮސް ހަމަ ސްކޯ ކުރުން ނޫން އިތުރު ކަމެއް ނެތް. އިތުރު ކަމެއް ނުއެއް ކުރޭ. އެހެން މިހާރު ހަމަ ޑިފެންސަށް ހަމަ އެއްވެސް ވަރަކަށް ހަމަ އިސްކަމެއް ނުދީ ވީހާވެސް ބޮޑު ސްކޯއަކުން މެޗު ނިންމާލެވޭތޯ ކުޅޭ ކަހަލަ ގޮތަކަށް ފެނިގެން މިދަނީ. ހަމަޖެހިލާ ހަމަ ކޮންމެ ކުޅުންތެރިއެއް ގޮސް އެމްއެންޔޫ ކުޅުންތެރިއެއް ބޯޅަ ލިބޭ ކޮންމެ ފަހަރަކު ސްކޯ ކުރާތަން ފެނިގެން މިދަނީ. މިހާރު ސީއެޗްއެސްސީ ޓީމުން ކުޑަކޮށް ބެންޗުގަ ތިބި ކުޅުންތެރިން ބޭނުން ކުރާތަން ފެންނަން ފަށާފި. އެ ދެން ރަނގަޅު ޗޭންޖެސް ކަންނޭނގެ އަޅުގަނޑު ފާހަގަ ކުރާނީ. އެއީ ދެން މި ކޮންމެ ގޮތެއް މެޗު މިއިންދީ ޑިސައިޑް ވެ ނިމިފަ. ދެން ހަމަ އެ ކުޅުންތެރިންނަށް ފުރުސަތު ހަމަ ފަހަރަކު ކުއްޖަކަށް ދީގެން ހަމަ ކުޅުވުން ވަރަށް މުހިއްމުވާނެ. އަޅުގަނޑު ފާހަގަކުރާހެން އެމްއެންޔޫ ޓީމުން ހަމަ ފްރޮންޓް ކޯޓުން ނުކުމެ ޕްރެސް ކުރީމަ ހަމަ މި ވާގޮތަކީ ހަމަ އެއްގޮތަކަސް ބޯޅަ ގިނަ ފަހަރު އެޑްވާންސް ކުރަން އުޅެން ހަދައިގެން ހަމަ އެ ފަރުވާ ކުޑަވީމަ ވާގޮތަކީ ޓާންއޯވަރ މުޅިން މި ބަދަލުވަނީ. ޝަމޫން. އެމްއެންޔޫ ޓީމްގަ ހިމެނޭ ކުޅުންތެރިންގެ ތެރެއިން އެންމެ އިސްކޮޅުން ކުޑަ އަދި ހަށިގަނޑު ގޮތުން ބަލާއިރު އެންމެ ކުޑަ ކުޅުންތެރިޔާ ދަންނަވަން ޖެހޭ. ދެން ސީއެޗްއެސްސީ ޓީމުން ހަމަ ބޯޅަ ލިބޭއިރަށް ހަމަ ޑްރިބުލްކޮށްފަ ދުއްވައިގަންނަން މި އުޅެނީ. އޭގެ ބަދަލުގަ ޕާސްކޮށްގެން ބޯޅަ އެޑްވާންސް ކުރަން މަސައްކަތް ކުރާތަނެއް އެއްގޮތަކަސް ނުފެނޭ. އައުޓް އޮފް ބައުންޑްސް ބޭރުން އެއްލާ ބޯޅަ ވެސް ހަމަ ގިނަ ފަހަރު އިދިކޮޅު ޓީމަށް ބޯޅަ މި ދެވެނީ ޕާސް. ޒިނާ. އޭނަގެ ދެވަނަ އެޓެމްޕްޓް މިފަހަރު ކާމިޔާބު ކުރި. ވަރަށް ކުރިން ހަމަ ޕްރެސް ކުރާތަން ފެނިގެން މިދަނީ މިހާރު ހަމަ. ވިޔަސް ތަފާތު ބޮޑުކޮށް ހަމަ މެޗު ނިންމާލަން ކަމަށް ބޮޑަށް ގަބޫލު ކުރާ. އަނެއްކޮޅުން ހަމަ ވިން ވެސް ކުރާތަން ފެނިގެން އެބަދޭ. އަދި ކެރީ ދެންމެ ބޯޅަ ކެރީ ކޮށްފަ. ބޯޅަ ކުރިއަށް ފޮނުވާލި. މި އެމްއެންޔޫ ޓީމުން ކުރިއަށް ނުކުމެ ޕްރެސް ކުރާ ވަގުތު ޒީދާން ކޯޓުމަތީގަ ނެތްތަންކޮޅު ވަރަށް ފާހަގަވޭ. އެއީ، އެ ބޯޅަ އެޑްވާންސް ކުރަން ރަނގަޅު ޕޮއިންޓް ގާޑެއް ބޭނުންވާނެ މި ގަޑީގަ. ދެން އެހެންނަމަވެސް، ސީއެޗްއެސްސީ ޓީމްގަ ހުރި އެންމެ ރަނގަޅު އެއް ޕޮއިންޓް ގާޑަކީ ޒީދާން. ދެން ޔަފާއު ވެސް ޕޮއިންޓް ގާޑަކަށް ކުޅޭތަން އެ ފެނޭ ނަމްބަ 15 ވެސް. އެކަމް ޒީދާން ބޭރުގަ އިނީމަ ކޮންމެސް ވަރަކަށް މިހާރު ބޯޅަ އެޑްވާންސް ކުރުމުގަ ތާށިވަމުން ދާތަން އެބަ ފެނޭ. މިހާރު ނަތީޖާއަކީ އެމްއެންޔޫ 87، ސީއެޗްއެސްސީ 28. ނާހިލް. އެކަމް އަސްލު އަޅުގަނޑަށް ފާހަގަކުރެވޭ ގޮތުގަ އެމްއެންޔޫ ޓީމުގަ މިވަގުތު ކޯޓު މަތީގަ ފާހަގަކުރެވޭ ހަމަ ފަސްޓް ޑިވިޝަން ކުޅުންތެރިން ވެސް ހުރީކީ ނޫން. ހަމަ މި އެކުދިންނެކޭ ހަމަ މި ކޮލެޖްގަ ކިޔަވާ ހަމަ އެއް އޭޖެއްގެ ކުޅުންތެރިން، ހަމަ ފަސް ކުޅުންތެރިން މިވަގުތު އެ ތިބީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ހަމަ މި ފެންނަނީ ހަމަ އަދިވެސް ހަމަ އެމްއެންޔޫ ޓީމުން އޭގެ އެޑްވާންޓޭޖް ނަގާ އެމީހުން ހަމަ ކުރިއަށް ނުކުމެ މާ ރަނގަޅަށް ޖައްސާގެން މާ ރަނގަޅަށް ޑިފެންސްގަ އޭތި އޮގަނައިޒް ކޮށްގެން ކުޅޭތަން އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. އެހެން ނޫންތޯ؟ ވަރަށް ބޮޑަށް ހަމަ ބޯޅަތައް ވިން ކުރާތަން ވެސް ފެނިގެން އެބަދޭ ޔަފާ. ޝަމޫން. ވަރަށް ސްޕީޑް ބާރު ކުޅުންތެރިއެއް ގޮތުގަ ޝަމޫން ފާހަގަކުރެވިގެން ދަނީ. ދެން ވަރަށް ރީތި އޭނަ ހަމަ ވަގުތު ހަމަވަނީކަން ދަނެގެން ހަމަ ވަރަށް ރަނގަޅަށް ބަލާލާ ހަމަޖެހިލާ ގޮއްސަ ދެން އޭނަ އަދެ އެންމެ ލާސްޓް ސެކަންޑް ހަމަ ސެކަންޑްގަ އެޓެމްޕްޓެއް ފެނިގެން އެޓެމްޕްޓް ކުރި. އެހެންނަމަވެސް ރިންގުގަ ޖެހިލާ ބޯޅަ ބޭރަށް ދިޔައީ. އަދި މެޗުގެ ތިންވަނަ ކުއާޓަރގެ ކުޅުން ނިމުނުއިރު ނަތީޖާއަކީ ސީއެޗްއެސްސީ 30، އެމްއެންޔޫ 87. އަދި ޖުމްލަ 57 ޕޮއިންޓްގެ ލީޑަކާ އެކީގަ އެމްއެންޔޫ މިވަގުތު މިއޮތީ. އަދި މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ފައިނަލް މެޗް ކާމިޔާބު ކުރަން މިހާރު ޔަގީން ކުރަން ހަމަ މިހާރު ބާކީ މިއޮތީ ކުޑަ ވަގުތުކޮޅެއް. އަދި ފަހު ކުއާޓާގެ ކުޅުން 10 މިނިޓް ބާކީ މިއޮތީ. އަދި ފަހު ކުއާޓާ ވުމާއެކު ހަމަ ބޮޑަށް ގަބޫލު ކުރެވެނީ ދެ ޓީމުން ވެސް އަދި އާ ކުޅުންތެރިންނަށް އަދި މިއަދުގެ މެޗުގަ ހަމަ މަދުން ފުރުސަތު ލިބިފަ ނުވަތަ މުބާރާތުގަ މަދުން ފުރުސަތު ލިބިފަ ކުޅުންތެރިންނަށް ފުރުސަތު ދޭނެ ކަމަށް. ދެ ޓީމްގެ ކޯޗުންގެ ހަރަކާތްތަކަށް ބަލާއިރު ވަރަށް ބޮޑަށް އަދި ދެން ހަމަ ބެންޗުން އަރަން ތިބި ކުޅުންތެރިންނަށް އިރުޝާދު ދޭތަން ފެނިގެން މިދަނީ. ބޮޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ހަތަރުވަނަ ކުއާޓާގަ ހަމަ އެ ކުޅުންތެރިންގެ ބޭނުން ހިފާތަން ފެނިގެން މިދަނީ. އެއީ ފަހު ކުއާޓާ ކުރިއަށް އޮތް 10 މިނިޓްގެ ތެރޭގަ ނަތީޖާ ބަދަލު ވާނެ ކަހަލަ ކުޅުމެއް ނުވަތަ އެ ކަހަލަ މަންޒަރުތަކެއް އަދި މި މެޗުގަ ތިން ކުއާޓާ ނިމިގެން ދިޔައިރު ފެނިގެނެއް ނުދިޔަ. އެހެންކަމުން ބޮޑަށް ގަބޫލު ކުރެވެނީ މި ނަތީޖާ މިހެން އޮތީމަ ހަމަ ހުރިހާވެސް ކުޅުންތެރިންނަށް، ވީހާވެސް ގިނަ ކުޅުންތެރިންނަށް ފުރުސަތު ދީ، ފައިނަލް މެޗު ނިންމާލަން ދެ ޓީމުގެ ބެންޗުން ވެސް ހަރަކާތްތަކަށް ބަލާއިރު ފާހަގަކުރެވިގެން ދަނީ. އާދެ، ދެން މި މެޗުގައި ނަތީޖާއަކަށް އިތުރު ބަދަލެއް އަޅުގަނޑަކަށް ހިއެއްނުވޭ އަންނާނެހެންނެއް. މިހާރު ގާތްގަނޑަކަށް ނަތީޖާ ތިންދީ ނިމިފަ. ދެން އެހެންނަމަވެސް ދެ ޓީމުން ވެސް ހަމަ ބޮޑަށް މަސައްކަތް ކުރަނީ ބެންޗުގަ މިރޭގެ މެޗުގަ ނުކުޅެ ތިބި ކުޅުންތެރިންނަށް ފުރުސަތު ދޭން މަސައްކަތް ކުރަނީ. އެގޮތުން އެމްއެންޔޫ ޓީމު މިހާރު ހަމަ ގައިމުވެސް ތިބީ ބެންޗުގަ ތިބި ކުޅުންތެރިން މި ކުއާޓާ ފަށަން. އެމަ އަޅުގަނޑަށް ހީވަނީ ތަންކޮޅެއް އާ ކުޅުންތެރިންނަށް ވުމާއެކު ތަންކޮޅެއް ފާސްޓް ވެދާނެ ކަންނޭނގެ ކުޅުންތެރިން ދޯ. އާކިފް، އައިސަރް، އައިސަރ ޖައްސާބާ ތަންކޮޅެއް ބާރުވި. ޒިޔާން ބޯޅަ ބޭރުވުމުގެ ކުރިން. ޝަމޫން. ވަރަށް ސްޕީޑް ބާރު ކުޅުންތެރިއެއް ގޮތުގަ ޝަމޫނު ފާހަގަކުރެވިގެން ދަނީ. ފުދޭވަރަކަށް ފާސްޓް އޭނަގެ މޫވްތައް. ނަސީމް މިފަހަރު ސްކޯ ކުރޭތޯ މަސައްކަތް ކުރި. މިފަހަރު ވެސް އައިސަރުގެ ޕާސް މިސްވެގެން މިދިޔަ. އެމްއެންޔޫ ޓީމުން ހަމަ ވަރަށް ރީތިކޮށް ޕާސް ކޮށްލައިގެން ހަމަ މި އެ އަރާ ތިބި ފަސް ކުޅުންތެރިންގެ ކޮމްބިނޭޝަން ވަރަށް ބޮޑަށް ފެނިގެންދޭ. އެއާ ހިލާފަށް ސީއެޗްއެސްސީ ޓީމުން ވަކި ހިސާބަކަށް ބޯޅަ ގެނެސް އެމީހުންތައް ބޯޅަ ނުވެ ހިފޭއްޓެ ޓާންއޯވަރަކަށް ބަދަލުވެގެން ބޯޅަ ގެއްލިގެން މި ދަނީ. ޒިޔާން. ހަތަރުވަނަ ކުއާޓާގެ ފުރަތަމަ ޕޮއިންޓް ސްކޯ މިކުރީ ސީއެޗްއެސްސީ. މިހާރު ސީއެޗްއެސްސީ 32، އެމްއެންޔޫ 87. ޒިޔާން. އައިސަރް. ފާރު ޓްރެވެލިން. މިހާރު މިއޮތީ ވަރަށް އެއްވަރު ދެ ޓީމު އެހެންނޫންތޯ؟ ހަމަ. ކުޅުމަށް ބަލާއިރު ހަމަ އެބައިގެން އެނގެންދޭ ހަމަ. ތަޖުރިބާއަށް ބަލާއިރު ހަމަ ވަރަށް އެއްވަރު ދެ ޓީމުކަން މި. ޝަމޫން. ނަސީމަށް ދޭތޯ މަސައްކަތް ކުރި އެތަނުން އައިސަރު ބޯޅަ ހޯދި. ޒީދާން. ޒީދާންގެ އެޓެމްޕްޓް މިފަހަރު ކާމިޔާބު. 34 މިހާރު ސީއެޗްއެސްސީގެ ސްކޯއަކީ. ޒިނާހު. ޒިނާހުގެ ވަރަށް ރީތި ޕޮއިންޓެއް ދެންމެ ފެނިގެން އެދި. ޒިޔާން. މިފަހަރު ޒިނާހު މިއޮތީ ފައުލް ކޮށްފަ. އަދި ފުރަތަމަ ފްރީ ތްރޯ ކާމިޔާބު. ޒިޔާން ފުރަތަމަ ފްރީ ތްރޯ ވައްޓާލި. އައިސަރް މުޅި ހުސްކޮށް ދެންމެ ހުރި. އިޔާޒް ޝަމޫނަށް ދިން ޕާސް. މުޅިން ހުސްކޮށް ހުރެ ޝަމޫން ދެންމެ. އަދެ ކުރިން ފާހަގަކުރި ގޮތަށް ޝަމޫން އަދި އިޔާޒް މި ދެ ކުޅުންތެރިންނަކީ އެމްއެންޔޫ ޓީމްގަ ތިބި އެންމެ ތަޖުރިބާ މަދު ދެ ކުޅުންތެރިންނޭ ބުންޏަސް ހަމަ ދޮގަކަށް ނުވާނެ. އިސްކޮޅުން ބަލާއިރު މާ ދިގު ދެ ކުޅުންތެރިންނެއް ނޫން. ހަށިގަނޑު ގޮތުން ބަލާއިރު ވަރަށް ކުޑަ ދެ ކުޅުން. އެހެންނަމަވެސް މޫވްމަންޓްތައް ވަރަށް ފާސްޓް. ވަރަށް ފަސޭހައިން ހަމަ ދެ ކުޅުންތެރިންގެ ދޭތެރެއިން ދެމިގަނެލާގެން ހަމަ މިއަދުގެ މެޗުގެ ދެ ކުޅުންތެރިން ހަމަ ވަރަށް ރަނގަޅު ސްކޯއެއް ކޮށްފިއޭ ދަންނަވަން ޖެހެނީ ލިބުނު ޗާންސްތަކަށް ބަލާއިރު. އަދި އާ ކުޅުންތެރިންތަކަށް އެމްއެންޔޫ ފުރުސަތު ދިނުމަށްފަހު މިހާރު އަނެއްކާވެސް ހަމަ ޓީމްގެ ސްޓާޓިން ފަސް ކުޅުންތެރިން މި ކޯޗަށް މިއެރީ. އައިސަރް. މާއިޒް. އައިސަރް ރިބައުންޑް ނެގީ ދެންމެ ނަގާފަ. އަމްޒަރު ކައިރިން ވަރަށް ފަސޭހަކަމާއެކު ދެންމެ ވައްޓާލި. އަދުހަމް. ޒީދާން. އަދި ކުޅެމުން މިދަނީ ހަތަރުވަނަ އިންޓަ ކޮލެޖް ޔުނިވަރސިޓީ ބާސްކެޓްބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗް، ފިރިހެން ބައިގެ ފައިނަލް މެޗް. ފައިނަލް މެޗްގަ ވާދަ މި ކުރަނީ މޯލްޑިވްސް ނެޝަނަލް ޔުނިވަރސިޓީ އަދި ސީއެޗްއެސްސީ. ނަސީމް. ފަހަރު އެހެން ސްކޯ ކުރީ މިހާރު ނަތީޖާއަކީ 93، 39. އަދި މިހާރު ނަތީޖާއެއް ގޮތުން ހަމަ ބޮޑަށް ގަބޫލު ކުރޭ 100އަށްވުރެ މައްޗަށް ސްކޯ ހިނގާދާނެ ކަމަށް. އެއީ އަދި ހަމަ 6 މިނެޓުގެ ކުޅުން ބާކީ ހަމަ އެބައޮތް. ބާކީ އެނދީ 7 ޕޮއިންޓް. އަދުހަމް މުޅިން ހުސްކޮށް ހުރެ އަނެއްކާވެސް މިފަހަރު ސްކޯ ކުރި. އަދި މިހާރު ހަމަ ސީއެޗްއެސްސީ ކުޅުންތެރިން ހަމަ އެއްވެސް ވަރަކަށް ޑިފެންސަށް ސަމާލުކަމެއް ނުދީ. އެއީ މެޗުން މިހާރު އޮތް ޕޮއިންޓްގެ ތަފާތަށް ބަލާއިރު، ޕޮއިންޓްގެ ފަރަގަށް ބަލާއިރު ހަމަ މެޗުން މޮޅުވެވޭނެ ކަމުގެ އުއްމީދު ކުޑައޭ، ހަމަ ވަރަށް ކުޑައޭ ދަންނަވަން ޖެހެނީ. އެހެންކަމުން ހަމަ ވިޔަސް ގިނަ ޕޮއިންޓެއް އެ ކުޅުންތެރިޔަކަށް ކުރެވުނު އެންމެ ރަނގަޅު ސްކޯއެއް ކުރެވޭތޯ މަސައްކަތް ކުރާތަން ފެނިގެން މިދަނީ. ފާރު ޒިޔާންގެ ސްކޯއެއް 43-97 މެޗްގެ ސްކޯއަކީ. ޔަފާ. ޒިޔާން. އޭނަ އެއްލި ބޯޅަ ރިންގުގައި ނުވި. ދެވަނަ ފަހަރަށް ރިބައުންޑް ޔަފާ ހޯދި. އެމްއެންޔޫގެ ކުޅުންތެރި އަދުހަމް އަމްޒަރަޖް ތަންކޮޅެއް ބާރުވި މިފަހަރު ޕާސް. ސީއެޗްއެސްސީ ޓީމުން ވެސް ހަމަ މި ބޯޑު ދަށުން ރަނގަޅު ޗާންސް ކްރިއޭޓް ކުރޭ ކަމަށް ނިންމާ ނުލެވޭތަން މި ފެންނަނީ. އެހެންނޫންތޯ؟ ފުރަތަމަ ކުއާޓާގެ ވެސް ހަމަ ލިބުނު ޗާންސްތަކުގެ އަދަދަށް ބަލާއިރު ސީއެޗްއެސްސީ ހަމަ އެމްއެންޔޫ ހަމަ ދާދި ހަމަހަމަކޮށް ފެނިގެން ދިޔައީ. ލިބުނު ޗާންސްތަކުގެ އަދަދަށް ބަލާއިރު ނިންމާލެވުނު ޕޮޓްތަކުގެ އަދަދު ނުވަތަ ކާމިޔާބު ކުރެވުނު ޕޮޓްގެ އަދަދަށް ބަލާއިރު ހަމަ އެމްއެންޔޫ ކުރީގަ އޮތީ. އަދި ވަރަށް ރީތި ބާސްކެޓެއް ދެންމެ ފެނިގެން އެދިޔައީ ޒިޔާންގެ ފަރާތުން. އަދުހަމް 3 ޕޮއިންޓް އެޓެމްޕްޓެއް ރިންގުގަ ޖެހިފަ. އަމްޒަރެއް ނޫން، ނަސީމް އެއީ. ނަސީމްގެ ބާސްކެޓަކާ އެކީގަ ނަތީޖާ މިހާރު 99. 99-45. މިހާރު މި މެޗުގެ މި ހިސާބަށް އައިރު ސީއެޗްއެސްސީން ސްކޯގެ ފަރަގު ހަމަ ކުޑަކުރަން ވަރަށް މަސައްކަތް ކުރާތަން ފެނޭ. ހާއްސަކޮށް ހަމަ ސްކޯ އެމީހުން ހަމަ ކުރަން ވަރަށް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާތަން ފެނިގެން މިދަނީ. އަދި ބާކީ 4 މިނިޓްގެ ކުޅުން މިރޭގެ މެޗުގެ މިއޮތީ. ފަހު ކުއާޓާގެ ކުޅުން ކުރިއަށް މިދަނީ. އަދި 3 ޕޮއިންޓް އެޓެމްޕްޓް ދެންމެ ކާމިޔާބު މިކުރީ ޔަފާ. 50-101، 49 ޕޮއިންޓްގެ ތަފާތެއް މިހާރު މިއޮތީ. އަދި މުބާރާތުގަ ހަމަ ފާހަގަކޮށްލަން ޖެހޭ މޯލްޑިވްސް ނެޝަނަލް ޔުނިވަރސިޓީއާ އެންމެ ވާދަވެރިކޮށް، އެންމެ ވާދަކޮށްފަ އެއް ޓީމަކީ ވިލާ ކޮލެޖް. އަދި ވިލާ ކޮލެޖް ބަލިކޮށްފަ ސީއެޗްއެސްސީ ފައިނަލްގެ ޖާގަ ކަށަވަރު ކުރި. އެހެންކަމުން އެ ޓީމާ ކުރިން ހަމަ ފަޔާ ފާހަގަކުރި ގޮތަށް ފައިނަލަށް އާދެވުމަކީ ހަމަ ވަރަށް ބޮޑު ކާމިޔާބީ. އަދި ވަރަށް ހަމަ ސްޓައިލުގަ ކުޅެމުން ދާތަން ފެނިގެން މިދަނީ އެމްއެންޔޫ ޓީމް ކުޅުންތެރިން ފަރާތު. ވަރަށް ކޮންފިޑެންސާ އެކީގަ ހަމަ ކުރާ ކޮންމެ ޕާހެއް، ކުރާ ކޮންމެ ބާސްކެޓެއް ހަމަ ފެނިގެން މިދަނީ. މުޅި މެޗުގެ 100% ކޮންޓްރޯލް އެމީހުން އަތުގަ އޭނީ. ދެން މެޗު ޑޮމިނޭޓް ކުރަނީ އެމީހުން. އަނެއްކާވެސް އަދުހަމްގެ ސްޓީލް. ނަސީމް އެބަހުރި މިފަހަރު. އަދުހަމް ދިން ޕާސް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. ކޮންމެސް ވަރަކަށް ޒީދާނަށް އަނިޔާ ވެސް ވެއްޖެ. ވެއްޖެހެން ހީވަނީ. ޑިފެންސް ކުރަން އުޅުމުގެ ތެރޭގަ. ކުޑަކޮށް ޒީދާނާ އަދި އޮފިޝަލުން ވެސް ހިތްހަމަނުޖެހުން. ކޮންމެސް ވަރަކަށް ސީއެޗްއެސްސީގެ ބެންޗުން ހަމަ އަންސްޕޯޓްސްމަން ފައުލެއް ކަމަށް އެޕީލް ކުރަމުން ދާތަން ފެނިގެން މިދަނީ. އަދި އަންސްޕޯޓްސްމަން ފައުލަކީ ހަމަ ކުޅުމުން ބޭރުގަ ގަސްތުގަ އޮޕޮނެންޓް ކުޅުންތެރިޔާ ކުރާ ފައުލަށް އަންސްޕޯޓްސްމަން ފައުލް ގަވާއިދުގަ ވާގޮތުން ފެނިގެން މިދަނީ. އަންސްޕޯޓްސްމަން ފައުލަކާއެކު ފްރީ ތްރޯގެ އިތުރަށް ލިބިގެންދޭ. އަނެއްކާ ހަމަ އެ ޓީމަށް ބޯޅަ ކޮންޓިނިއު ސްޓާޓް ކުރުމުގެ ފުރުސަތު ލިބިގެންދަނީ. ޔަފާ. ނަޒާން، އައިސަރ. މުޅިން ހުސްކޮށް އައިސަރު ހުރި މިފަހަރު އޭނާ ކުރި އެޓެމްޕްޓް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. އަމްޒަރު. ދެން އަމްޒަރު އަތުން ބޯޅަ ދޫވި، އަނެއްކޮޅުން ބޯޅަ ލިބޭ ހިސާބުގަ ސީއެޗްއެސްސީ ކުޅުންތެރިން ތިބި. އެހެންނަމަވެސް ދެންމެ ބޯޅަ ވިން ކުރަން ނުވަތަ ބޯޅަ ހޯދަން މަސައްކަތް ކުރި ތަން ފެނިގެން ނުދި. 109-52 މިހާރު ނަތީޖާއަކީ. އައިސަރު. ޒިޔާނަށް ޖައްސާލި ބޯޅަ އަމްޒަރު ހޯދި. ވަރަށް ރީތި ޕާހެއް އަމްޒަރު. ހަމީދު. ޔަފާ. ވަރަށް ރީތި ބާސްކެޓެއް ދެންމެ ފެނިގެން އެދި. 54، 111 މިހާރު ސްކޯއަކީ. އަދި މިރޭގެ މެޗަކީ މި މުބާރާތުގެ އެމްއެންޔޫން އެންމެ ގިނަ ޕޮއިންޓް ސްކޯ ކުރާ މެޗަށް މިހާރު މިއޮތީ ވެފަ. އަމީޝް. އަދި ކުޅެމުން މިދަނީ ހަތަރުވަނަ އިންޓަ ކޮލެޖް ޔުނިވަރސިޓީ ބާސްކެޓްބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗް. ފައިނަލް މެޗް ނިމި މިހާރު ބާކީ މިއޮތީ އެންމެ މިނިޓެއް. އާކިފް. ޒިޔާން އަނެއްކާވެސް އާކިފަށް މިފަހަރު ވަރަށް ރަނގަޅު ޓެޕެއް ނާހިދުގެ ފަރާތުން ފެނިގެންދި. ބޯޅައިގެ ޓެޕް ކުރުމަކީ ބާސްކެޓުގެ އެންމެ އުނދަގޫ ކަންތައް، ހާއްސަކޮށް އެއީ ކުޅުންތެރިޔާ ބާސްކެޓު އެޓެމްޕްޓް ކުރަން ވެގެން ބޯޅަ އެއްލާ ގަޑީގެ ޓެޕް ކުރުމުގެ ތެރޭގަ އެއްވެސް ވަރަކަށް އަތުގަ ޖެހިއްޖެ ކަމުގަ ވާނަމަ ފައުލް ވާނެ. ސީދާ ބޯޅައިގަ ޖަހަން ޖެހޭނީ ޓެޕް ކުރަން. ބޯޅަ ނޫން އެހެން ތަނެއް ގައިގަ ޖެހިއްޖިއްޔާމުން އެ ހަމަ އަނެއް ފައުލްއަކީ އެ ސިޓުއޭޝަންގަ އެ ހަމަ ފުޓްބޯޅައިގަ ނަމަ ޕެނަލްޓީ، ބާސްކެޓުގަ ވެއްޖިއްޔާ ފްރީ ތްރޯ. ފްރީ ތްރޯ އެއްލަން ލިބޭނެ. އަދި 1 މިނިޓުގެ ކުޅުން ބާކީ މިއޮތީ. ކުރިން ވިދާޅުވިހެން މި މުބާރާތުގެ އެންމެ ހައެސްޓް އަނެއް ސްކޯ ފެނިގެންދާ މެޗުހެން އަޅުގަނޑު ހީވަނީ މި ފައިނަލް މެޗު ވެގެން މި ދަނީ. އެހެން ނޫންތޯ؟ އާންމު ގޮތެއްގަ ފައިނަލް މެޗު އެންމެ ވާދަވެރިކޮށް ގިނަ ފަހަރަށް ހަމަ ފެނިގެން ދަނީ. އެހެނަސް މިރޭގެ މެޗުގެ ފައިނަލް މެޗު މި މުބާރާތުގެ އެންމެ ތަފާތު ބޮޑު މެޗަށް ވެގެން މިދިޔަ. ޒީދާން. ޒީދާންއަށް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. ޝަމޫން ބޯޅައަކީ ކުރިއަށް މިދަނީ. ނަސީމް ތެރެއަށް ވަދެފަ. ބާސްކެޓް ކާމިޔާބު ކުރި. 115 ޕޮއިންޓް، 54 ޕޮއިންޓް. ބާކީ މެޗުގަ މިއޮތީ 30 ސެކުންޑް. ޔަފާ. ޒީދާން. ޒީދާން ތްރީ ޕޮއިންޓް އެޓެމްޕްޓް މިފަހަރު ކާމިޔާބު ވެއްޖެ. މެޗުގަ ހަމަ އޭނަގެ ފުރަތަމަ ތްރީ ޕޮއިންޓް ކާމިޔާބު ކުރެވުނު ފުރަތަމަ ތްރީ ޕޮއިންޓް ދެންމެ ފެނިގެން ދިޔަ. ޝަމޫން ވަރަށް ރީއްޗަށް ވަދެލާ، ވަރަށް ރީތި ލޭއަޕެއް. މި މުބާރާތުގެ މި ހިސާބަށް އައިއިރުގަ ހަމަ ގައިމުވެސް ވަރަށް ގިނަ ޒުވާން 19 އަހަރުން ދަށުގެ މޮޅު ކުޅުންތެރިންތަކެއް، ހުނަރުވެރި ކުޅުންތެރިންތަކެއް ފެނިގެން ހިނގައްޖެ ހަމަ ގައިމުވެސް. އަދި މި ހިސާބުން މެޗް ނިމިގެން މިދިޔައީ 117 ޕޮއިންޓް 56 ޕޮއިންޓުން އެމްއެންޔޫ މެޗް ކާމިޔާބުކޮށްގެން. އަދި ހަތަރުވަނަ އިންޓަ ކޮލެޖް ޔުނިވަރސިޓީ ބާސްކެޓްބޯޅަ މުބާރާތުގެ ފިރިހެން ބައިގެ ޗެމްޕިއަންކަން މޯލްޑިވްސް ނެޝަނަލް ޔުނިވަރސިޓީ މި ހޯދީ ފައިނަލްގަ ސީއެޗްއެސްސީއާ ވާދަކޮށް. އަދި ހަތަރު ޓީމް ވާދަކުރި މުބާރާތުގެ ޗެމްޕިއަންކަން މޯލްޑިވްސް ނެޝަނަލް ޔުނިވަރސިޓީ މި ހޯދީ. އެހެންނަމަވެސް ސީއެޗްއެސްސީން ހަމަ ފައިނަލް މެޗުގަ ވަރަށް ހިތްވަރު ކޮށްފިއޭ ދަންނަވަން ޖެހެނީ. އަދި އެކުޅުންތެރިންގެ އެންމެ ބެސްޓް އެކުޅުންތެރިން ދީފިއޭ ހަމަ ދަންނަވަން ޖެހެނީ. ކިހިނެއްބާ ޖުމްލަ ގޮތެއްގަ ފަޔާ ފައިނަލް މެޗް ހަމަ ސިފަކުރާނީ؟ ދެން އަޅުގަނޑު ކުރިން ހަމަ ފާހަގަކުރި ފަދައިން މީ ހަމަ ދެން މުބާރާތުގެ ފައިނަލާ ހަމަޔަށް އައިއިރުވެސް ސީއެޗްއެސްސީ ޓީމަށް ހަމައެކަނި މީނދީ ފައިނަލަށް އާދެވުނީމަ އެއީ އެމީހުންގެ އެޗީވްމަންޓް. އެމްއެންޔޫ ޓީމް ކޮންމެ ގޮތެއްވިޔަސް ދެން ހަމަ މުބާރާތުގަ ފުރަތަމަ މެޗާ ހިސާބުން އެމީހުންނަކީ ޗެމްޕިއަންކަން އެންމެންވެސް ގަބޫލުކުރޭ. އެއީ ދެން މި އަޅުގަނޑު ބުނެލަން އޮތް އެއްޗަކީ ދެން މިރޭ މެޗުގަ ހަމަ މި ފެނިގެން ދިޔަވެސް ހަމަ އެ މަންޒަރު މެޗު ފެށުނީއްސުރެ ހަމަ ފުރަތަމަ މިނެޓުން ފެށިގެން އެ ތަފާތު ބޮޑުކުރަމުން އައިސް ހަމަ އެގޮތަށް ނިމިގެން މިދިޔައީ. ދެން ހަމަ މުބާރާތް ނިމުމާ އެކީގަ އެމްއެންޔޫ ޓީމުން އެ ހޯދި ފުރިހަމަ ކާމިޔާބަށް ހަމަ އެ ޓީމުގެ ކުޅުންތެރިންނާ އޮފިޝަލުންނަށް ވަރަށް ހޫނު މަރުހަބާއެއް ދަންނަވަން. އަދި ކޮންމެ ގޮތަކަށް މެޗް ނިމިގެން ދިޔަ ކަމުގަ ވިޔަސް ހަމަ އާ ޒުވާން ގިނަ އާ ކުޅުންތެރިންތަކެއް އަޅުމެންނަށް މި މުބާރާތުން ފެނިއްޖެ. އަދި ގިނަ ކުޅުންތެރިންތަކެއްގެ ހުނަރު ހަމަ އަޅުމެންނަށް މި މުބާރާތުން ފެނިއްޖެ. ތަޖުރިބާކާރު ކުޅުންތެރިންތަކާ އެކީގަ ވެސް އާ ކުޅުންތެރިން ހަމަ ވަރަށް ތަފާތު ބޮޑުކޮށް ހަމަ ފެނިގެން މިދިޔައީ. އަދި ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭ މުބާރާތުގެ އިނާމް ދިނުމުގެ ރަސްމިއްޔާތު ފެށިގެން ދާނެ. އަންހެން ބައި އަދި ފިރިހެން ބައިގެ ފައިނަލްގެ އިނާމް ދިނުމުގެ ރަސްމިއްޔާތު ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ހަމަ ފެށިގެން ދާނެ. އަޅުގަނޑު މަސައްކަތް މި ކުރަނީ ހަމަ މުބާރާތުގަ ވާދަކުރި، އަދި ފައިނަލްގަ ވާދަކުރި ދެ ޓީމްގެ ކޯޗުންގެ އިންޓަވިއު ގެނެސް ދެވޭތޯ. އަދި ޗެމްޕިއަންކަން ހޯދި އެމްއެންޔޫ ޓީމްގެ ކޯޗަކީ އަޅުމެންނަށް އާ ނަމެއް ނޫން. އަދި ފަޒްލީ އަޅުމެންނަށް ހަމަ ގިނަ މުބާރާތްތަކެއްގަ ހަމަ ޓީމްތަކުން ހަމަ ފެންނަ މޫނެއް. އަދި އޭގެ އިތުރުން ޓީމްގެ ކެޕްޓަން އަދުހަމަކީ ވެސް އަޅުމެންނަށް ހަމަ އާ ނަމަކަށް ނުވާނެ. އަދި ޗެމްޕިއަންކަން ހޯދި ޓީމްގެ ކެޕްޓަން އަޅުގަނޑާ އެކީގަ އެބަހުރި. އަދުހަމް ކިހިނެއްބާ ހަމަ ފައިނަލް މެޗް އަޅުމެން ހަމަ ފެނިގެން ދިޔަ ތަޖުރިބާކާރު ކުޅުންތެރިންތަކެއް ހަމަ ހުރީމަ ހަމަ ފައިނަލް މެޗަށް ނިކުންއިރުވެސް ހަމަ ފުދޭވަރަކަށް އެމްއެންޔޫއަށް ޗެމްޕިއަންކަން ލިބޭނެ ކަމަށް ގިނަ ބަޔަކު ހަމަ ޔަގީންވެސް ބުނާނެ. އެހެންނަމަވެސް ކުޅުމަށް ބަލާއިރު އެ ޓީމްގެ ހަމަ ވަރަށް ރަނގަޅު ކުޅުންތެރިންތަކެއް ފެނިގެން ދިޔަ. ލީގު ބުރުގަ ވެސް ހަމަ ވަރަށް ރަނގަޅު ފައިޓެއް އެ ޓީމުން ދިންތަން ފެނިގެން ދިޔަ. ފައިނަލް މެޗް ޖުމްލަ ގޮތެއް ކިހާ ހިތްހަމަޖެހޭބާ ދެއްކުނު ކުޅުމާމެދު؟ ދެއްކުނު ކުޅުމާމެދު އަސްލު ވަރަށް ހިތްހަމަޖެހޭ. ޓީމްގެ އެންމެން ގޮވައިގެން ހަމަ އެންމެން އެކީގަ އަސްލު މި ވިން ގެންނަން ބޭނުންވަނީ ދޯ. އެއީ މިދިޔަ އަހަރު އެމްއެންޔޫގެ ޑިފީޓް އަސްލު ސެމީ ފައިނަލުން ބަލިވުން. ވެގެންދިޔަ އަސްލުގަ މިފަހަރު ލިބުނު ވަރަށް ބޮޑު އަސްލު ސްޓްރޯންގް ޕޮއިންޓަކަށް. ދެން އޭގަ ހިފައިގެން ހަމަ އެންމެން ގޮވައިގެން ވާހަކައަކީ މިތާނގަ އަންޒަރާ އަދުހަމްއާ ނޫނީ ނަސީމަކާ ނޫން ހަމަ އެންމެންގެ ވެސް އެފޯޓް މީ ހަމަ. އެހެންވީމަ ވަރަށް އުފާވޭ އެންމެން ގޮވައިގެން މި ތަށި ނަގާވުނު އެންމެން ސްކޯކޮށް އެންމެން ކުޅެ އެހެންވީމަ ވަރަށް ހެޕީއޭ ބުނާނެ. މުބާރާތު ފެނިގެންދިޔަ މެޗްތަކަށް ބަލާއިރު ހުރިހާ ކުޅުންތެރިންނަށް އެންމެ ރަނގަޅަށް ހަމަ މެޗްތަކުގަ އެންމެ އެކަށީގެންވާ ގޮތަށް ވަގުތު ލިބުނު ޓީމަކަށް ވެގެން މިދިޔައީ އެމްއެންޔޫ ޓީމް. ކިހިނެއްބާ ފުރަތަމަ ޑިވިޝަންގެ ތަޖުރިބާ ހުރި ކުޅުންތެރިން އަދުހަމަކީ މި މުބާރާތުގަ ފެނިގެންދިޔަ ޖުމްލަ ގޮތެއްގަ ފެނިގެންދިޔަ އާ ކުޅުންތެރިންގެ ހުނަރާ ފެންވަރު ކިހިނެއްބާ އަދުހަމް ސިފަކުރާ؟ އަސްލު ވަރަށް ރަނގަޅު ކަންނޭނގެ. ދެން އަނެއް އެފޯޓް ދޯ ބޭނުންވަނީ އަސްލު ސްކޯ ޑިފަރެންސް ކިތަންމެ ބޮޑުވެގެން ދިޔަސް އަސްލު އެ ފައިޓިން ސްޕިރިޓް ފެނިގެން ދިޔުން އެއީ އަސްލު ވަރަށް އުފާވާ ކަމެއް ކަންނޭނގެ. ބާސްކެޓްބޯލުގެ ދެން ކުރިއަށް އަންނަން އޮތް ޖީލް ކަންނޭނގެ އެއީ ދޯ. އެހެންވީމަ އެ ކުޅުންތެރިންގެ ވަރަށް ހުނަރުވެރި އަސްލު ބުނަންޏާމު ހަމަ ވަރަށް ޓެލެންޓެޑް ހަމަ. ދެން ލެކް އޮފް އެކްސްޕީރިއަންސް ދެން އޭ ދޯ ހަމަ ދެން ތަންކޮޅެއް ސްޓްރޯންގީ ކަންނޭނގެ ޓީމު މިކޮޅުގެ. އެހެންނޫން ހަމަ ވަރަށް ރަނގަޅު ފައިޓެއް ދިން ހަމަ ގްރޫޕް ސްޓޭޖުގެ ހަމަ ދެން. ދެން ހަމަ ވިލާ ކޮލެޖް ވެސް ހަމަ ވަރުގަދަ ޓީމެއް ބަލިކޮށްފަ ސީއެޗްއެސްސީ ފައިނަލަށް މިއައީ. އެހެންވީމަ ވަރަށް ރަނގަޅޭ ބުނާނެ ހަމަ ހުރިހާ ޔަންގް ކުޅުންތެރިންގެ ފަރާތުން ދެއްކި ކުޅުމަށް ބަލާއިރުވެސް. އަޑާ އެކީގަ ހަމަ ޓީމްގެ ކޯޗެއް އެބަ ހަމަ ކޯޗަކީ ވެސް އަޅުމެންނަށް އާ ނަމަކަށް ނުވާނެ، އާ މޫނަކަށް ނުވާނެ. ހަމަ ޔަގީނުވެސް ފައިނަލް މެޗްތަކުގެ ތަޖުރިބާ ހުރި ކޯޗެއް ހަމަ ހުނަރު، މީގެ ތެރެއިން ހަމަ ކުޅުންތެރިން ނެރެދީފަ ކޯޗެއް. ކިހިނެއްބާ ފަސްދެ ފާހަގަކުރަން ފައިނަލް މެޗްގަ ހަމަ ޓީމްގެ ފަރާތުން ފެނިގެންދިޔަ ޖުމްލަ ގޮތެއްގަ ހަމަ އެމްއެންޔޫ މި ތަށި އުފުލާލާއިރު ހަމަ ކިހިނެއްބާ ޖުމްލަ ގޮތެއްގަ ޓީމްގެ ފަރާތުން ފެނިގެން މިދިޔަ ކުޅުމު؟ އެމްއެންޔޫގެ އަނެއް ކުޅުންތެރިން ފަރާތުން މިއަދުވެސް ފެނުނީ ހަމަ ވަރަށް ބޮޑަށް ހަމަ ޓީމް ވޯކް ރަނގަޅު ކުޅުމެއް ފެނިގެން ދިޔަ. އެހެން އެކަމާ ވަރަށް ހިތްހަމަޖެހިފަ މި ހުންނަނީ. އަބަދުވެސް ބުނި މިއަދު ފެށިއިރުވެސް ބުނި މިއަދު މިކަހަލަ މެޗަކަށް ގިނަ ފަހަރަށް އިންޑިވިޖުއަލް ކުޅުންތެރިންތައް މިހެން އެކަނި ކުޅޭގޮތް ވާނެ. އެކަމަކު މިއަދު ހަމަ އޭތި ކޮންޓްރޯލް ކޮށްފަ ހަމަ ޓީމު އެކަތި ގަނޑެއްހެން ކުޅެވޭ، އަނެއް ކުޅުވާލެވޭތޯ އަސްލު އަޅުގަނޑު ޓްރައި ކުރި. ދެން އެގޮތަށް ރަނގަޅަށް ދިޔަ ހަމަ. ވަރަށް ގިނަ ކުޅުންތެރިންނަށް ހަމަ ފުރުސަތު ދީތަން ފެނިގެން މިދިޔަ ހަމަ އެމްއެންޔޫގެ ހުރިހާ ކުޅުންތެރިންގެ ހިއްސާ އޮވެގެން ލިބުނު ތައްޓެކޭ ހަމަ ބުނެވޭ ވަރުވޭ. ކިހިނެއްބާ؟ ހަމަ އެގޮތަށް ހަމަ މި އެމްއެންޔޫ މިއަދު ތަށި ނެގިކަމުގައި ވެސް ހަމަ ގްރޫޕް ސްޓޭޖުގަ ހަމަ އެއް މެޗުން ހަމަ ބަލިވެސް ވެފަ އޮތީ. އެހެން ބަލި ނުވާނެ ވަރުގެ ޓީމެއް ނޫން މި ޓީމަކީ. އެހެން އަނެއްކާވެސް އެ ބައްޔަށް ފަހު އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެލާޓް ވެގެން ޕްރެކްޓިސްތަކެއް ކޮށްގެން އެކަތިގަނޑެއްހެން އައިމަހެން އަޅުގަނޑަށް ހީވަނީ މި ކާމިޔާބު މިވީ. ހަމަ ހުރިހާ ކުޅުންތެރިން ވެސް ހަމަ ބެންޗަކުންނެއް އަޅުގަނޑު އަސްލުގަ ނާރުވާނެ މޭ ބުނާނެ ވަރުގެ އެކަކު ވެސް. ހަމަ ހުރިހާ ވެސް ހަމަ މޮޅަށް ކުޅެމުން އަންނަ އެ މީހެއްގެ ޕޮޒިޝަނަށް ހަމަ ރަނގަޅު ކުޅުންތެރިން ތިބޭ. ހަމަ އެއްވެސް ޖެހިލުމެއް ނުވޭ. މިހެން ޝަފުލް ކޮށްލާއިރުގަ ހަމަ އެއްވެސް ޖެހިލުމެއް ނެތި ޝަފުލް ކޮށްލެވޭ ހަމަ. މުބާރާތުގަ އަޅުމެން ހަމަ ވަރަށް ޒުވާން ކުޅުންތެރިން ފެނިގެއްޖެ ހަމަ. އެހެން ޓީމްތަކުގެ ހަމަ ވަރަށް ސްޓްރޯންގް ކުޅުންތެރިން ފެނިގެން މިދިޔަ. ކިހިނެއްބާ ފަސްދީ ތަޖުރިބާ ހުރި ކުޅުންތެރިންގެ ހައިސިއްޔަތުން މުބާރާތުގަ ފެނިގެން މިދިޔަ އާ ކުޅުންތެރިންނަށް ބުނެލާނެ؟ އާ ކުޅުންތެރިން ދެން އަޅުގަނޑުމެން މި ސީއެޗްއެސްސީއަށް ބަލާލިޔަސް މިދިޔަ އަހަރު ވެސް އިންޓަ ސްކޫލް ކުޅުނު ހަމަ އަނެއް ހަމަ ޔަންގު ވަރަށް ޓެލެންޓެޑް ކުދިން އެބަ ތިބި. ދެން ހަމަ ވިލާ ކޮލެޖުގެ ދެން އޮތް ޓީމުގެ ހަމަ ވަރަށް ރަނގަޅު ހަމަ އާ ކުޅުންތެރިންތަކެއް އެބައުޅޭ. ހަމަ އިންޑިވިޖުއަލީ ވެސް އެހާ މޮޅު، އިސްކޮޅުން ވެސް ރަނގަޅު ކުޅުންތެރިން އެބަ ފެނޭ. އެހެންވާ އެކަމާ ވަރަށް އުފާވެސް ވޭ އަސްލު ހަޤީޤަތު. ވަރަށް ބޮޑަށް މަރުޙަބާ އެންމެ ފުރަތަމަ ހަމަ ތީ ހޯދި ކާމިޔާބީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑާ ހަމަ ފާހަގަކޮށްލަން ބޭނުން ހަމަ ފައިނަލް މެޗުގަ ހަމަ ވަރަށް ރަނގަޅު ވާދައެއް ކުރި ސީއެޗްއެސްސީ ޓީމް. ވަރަށް ރަނގަޅު ވާދައެކޭ މިދެންނެވީ. ކުޅުންތެރިންގެ ފެންވަރުން ހަމަ ވަރަށް ރަނގަޅު ކުޅުމެއް ދެއްކި ސީއެޗްއެސްސީ ޓީމް. ސެމީ ފައިނަލްގަ މި މުބާރާތުގަ ހަމަ ފައިނަލަށް އަންނާނެ ކަމަށް ބެލެވުނު އެއް ޓީމެއް. ލީގް ބުރުގަ އެންމެ ރަނގަޅު ޓީމު ބަލިކޮށްފަ، ސެމީ ފައިނަލްގަ ހަމަ ބަލިކޮށްފަ ސީއެޗްއެސްސީ މިހާ ހިސާބަށް އާދެވުމަކީ ހަމަ ކާމިޔާބީ ގޮތުގަ އެންމެން ވެސް ސިފަކުރަނީ. މިވަރުގެ ވަރުގަދަ ޓީމަކާ، އެމްއެންޔޫ ކަހަލަ ވަރުގަދަ ޓީމަކާ ދެކޮޅަށް ހަމަ މިދެއްކި ކުޅުން ވެސް ހަމަ ވަރަށް ރަނގަޅު ކަމަށް ފާހަގަކުރަނީ. ކުޅުންތެރިން ހަމަ ހުރިހާ ހިތްވަރެއް ހަމަ ދައްކާ، ހުނަރުތައް ދައްކާ. ކިހިނެއްބާ ކޯޗް ކިހާވަރަކަށް ހިތްހަމަޖެހޭބާ ޖުމްލަ ގޮތެއްގަ ހަމަ ސީއެޗްއެސްސީ މި މުބާރާތުގަ މިދެއްކި ޕަރފޯމަންސް؟ އަސްލު އަޅުގަނޑު ފުދޭވަރަކަށް ވަރަށް ބޮޑަށް ހިތްހަމަޖެހޭ. ސީއެޗްއެސްސީގެ ކުދިން ކުޅުންތެރިންގެ ފަރާތުން މި ފެނުނު ކުޅުން ވަރަށް ބޮޑަށް ހިތްހަމަޖެހޭ. އެއީ އޭގެ އެންމެ ބޮޑު އެއް ސިއްރަކީ އަޅުގަނޑުމެންގެ މި ޔަންގް ކުދިންތައް 18 އަހަރުގެ ކުދިންތަކެއް، އެންމެ ބޮޑު ކުއްޖާ ވެސް އެއީ 18 އަހަރުގެ. ދެން މިއުޅެނީ ހަމަ 16، 17 އަހަރުގެ ކުދިންތަކެއް މި ދެއްކި ބޮޑެތި ސީނިއާ ޕްލޭޔަރުން ކައިރީގަ މި ދެއްކި އަނެއް ކުޅުން ހަމަ ފުދޭވަރަކަށް ހިތްހަމަޖެހޭ. ހަމަ ހެޓްސް އޮފް ހަމަ ހުރިހާ ކުދިންނަށް އިނގޭތޯ. ސެމީ ފައިނަލް މެޗަށް ނުކުތްއިރު ހަމަ ވަރަށް ބޮޑަށް މި ހަމަ ގިނަ ފަރާތްތަކުން ހަމަ ވިލާ ކޮލެޖް މި ފުރަތަމަ ރައުންޑު ނިމުނީވެސް ވިލާ ކޮލެޖް ހަމަ ފައިނަލަށް ދާނެ ކަމަށް ގިނަ ބަޔަކު ކިޔަމުން ދޭ. އެމްއެންޔޫ ބަލިކުރި ފުރަތަމަ ބުރުގައި ޓީމް. އެހެންނަމަވެސް ހަމަ ސީއެޗްއެސްސީން ހަމަ ސަޕްރައިޒިން ނަތީޖާތަކެއް ނެރެ ފައިނަލާ ހަމަ މި ސީއެޗްއެސްސީގެ ޓާގެޓް ބާ ފައިނަލާ ހަމަޔަށް އައުން؟ އާދެ، ހަމަ ހުރިހާ ކުޅުންތެރިންގެ ހާއްސަކޮށް ހަމަ ކޯޗުން ވެސް މި ކޯޗިން ސްޓާފް ވެސް ހަމަ މަސައްކަތް ކުރަމުން އައީ ހަމަ ސީއެޗްއެސްސީ ދެ ޓީމް ވެސް ފައިނަލަށް ގެނެސް އިރާދަކުރެއްވި އަޅުގަނޑުމެންގެ ޓާގެޓް އަޅުގަނޑުމެންނަށް އެޗީވްވި. ދެން ހަމަ ދެން އަނެއްހެން ބުނަންޏާ މި މެޗުން ބަލިވުމަކީ، ފައިނަލް މެޗުން ހާއްސަކޮށް ބަލިވުމަކީ ހަމަ އަޅުގަނޑުމެންގެ ކުޅުންތެރިންގެ އެކްސްޕީރިއަންސް ހަމަ ޖޫނިއާ ކުދިންތަކަކަށް ވީމަ އެކްސްޕީރިއަންސް ނެތް ތަންކޮޅު އިނގޭތޯ ހަމަ މި ފެނުނީ. ހުރިހާ ކުޅުންތެރިންގެ ފަރާތުން. އަޅުގަނޑާ އެކީގަ ހަމަ ޓީމްގެ ކެޕްޓަން ވެސް އެބަހުރި. ޒީދާން، ހަމަ ވަރަށް ރަނގަޅު ފައިޓެއް ދީގެން ހަމަ މި ސެމީ ފައިނަލް މެޗް ވިން ކުރިތަން ފެނިގެން ދިޔައީ. ފައިނަލް މެޗުގައި ހަމަ ވަރަށް ރަނގަޅަށް ހަމަ ފުރަތަމަ ކުއާޓާގެ އެޓެމްޕްޓްތަކަށް ބަލާއިރު ހަމަ ގާތްގަނޑަކަށް އެއްވަރުކޮށް ދެ ޓީމުން ދިޔައީ. އެ ޓީމުން އެޓެމްޕްޓްތައް ކާމިޔާބު ކުރީމަ ތަފާތު ބޮޑުވެގެން ދިޔައީ. ކިހިނެއްބާ ކުޅުންތެރިންގެ ފަރާތުން ޖުމްލަ ކެޕްޓަންގެ ހައިސިއްޔަތުން މުބާރާތުގަ ސީއެޗްއެސްސީގެ ފަރާތުން ފެނިގެން ދިޔަ ކުޅުމަށް ފާހަގަކޮށްލާނީ؟ އަޅުގަނޑު ކެޕްޓަނެއްގެ ގޮތުގަ ބުނާނީ ހުރިހާ ކުދިންގެ ފަރާތުން ވެސް ފެނުނު ކުޅުން ހަމަ ވަރަށް ހިތްހަމަޖެހޭ. ކޮންމެ މެޗެއްގައި ހަމަ އަރާ ހުންނަ ގަޑީގަ އެކުދިންގެ ލެވެލް ބެސްޓް ދައްކާ ދޯ. އެހެންވީމަ ޓީމް ލީޑު ކުރާ މީހެއްގެ ހައިސިއްޔަތުން ހަމަ ވަރަށް ހެޕީ މި މުބާރާތުގެ ސީއެޗްއެސްސީގެ ކުޅުމާ. ދެން އެކްސްޕީރިއެންސް ޓީމަކާ އަހަރުމެން ޔަންގް ޓީމަކާ ނެރެ ބަލާ އަސްލު މި ލިބުނު ސްކޯ އަހަރުމެން ހިތްހަމަޖެހޭ ދޯ. އަނެއްކާ ސްކޯގެ ބަދަލުގަ ވިންގެ ބަދަލުގަ ކުރިއަށް އަހަރު ބާސްކެޓް ދާއިރާއިން ދާން ވަރަށް ބޮޑު އެކްސްޕީރިއެންސެއް ދޯ މި ލިބުނީ. އެހެންވީމަ އަނެއްހެން އޯވަރޯލް މި މުޅި މުބާރާތުގެ އެކްސްޕީރިއެންސް ހަމަ ވަރަށް ސަޅިއޭ ބުނާނެ. ވަރަށް ބޮޑަށް ހަމަ މަރުހަބާ ދަންނަވަން ފުރަތަމަ ހަމަ ފައިނަލަށް އައިސް ޓީމްގެ ޓާގެޓް ހަމަ އެޗީވް، ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު އަދާކުރަން ބޭނުން. މަރުހަބާ ހަމަ އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެ ވަގުތުކޮޅަށްޓަކާ. އަދި މުބާރާތުގެ ހަމަ އިނާމް ދިނުމުގެ ރަސްމިއްޔާތަށް މިހާ ހިސާބުން ހަމަ ވަގުތު ދޭނަން. ފަށަނީ އިނގޭ. އައްސަލާމު ޢަލައިކުމް. ހަތަރުވަނަ ޔުނިވަރސިޓީ ކޮލެޖް ބާސްކެޓްބޯލް މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ފައިނަލް މެޗްގަ މޯލްޑިވްސް ނޭޝަނަލް ޔުނިވަރސިޓީ ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ. އަޑު ގޮއްސި. އަޑު ގޮއްސި. މޯލްޑިވްސް ނޭޝަނަލް ޔުނިވަރސިޓީ އަދި ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން ބައްދަލުކޮށް ރިމެޗް 56 ޕޮއިންޓް 117 ޕޮއިންޓު ކާމިޔާބުކޮށް ޗެމްޕިއަންކަން ހޯދީ މޯލްޑިވްސް ނޭޝަނަލް ޔުނިވަރސިޓީ. ފައިނަލް މެޗްގެ މޮޅުވި ޓީމަށާ ކުޅުންތެރިންނަށް އިނާމް ބައްސަވާދެއްވުމަށް ފައިނަލް މެޗްގެ ޝަރަފުވެރި މެހްމާން މޯލްޑިވްސް ސްޕޯޓްސް ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް ޢަބްދުއް ރައްޒާޤް އިބްރާހީމްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ހަތަރުވަނަ ޔުނިވަރސިޓީ ކޮލެޖް ބާސްކެޓްބޯލް މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ފައިނަލް މެޗްގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ ދޭ ޓްރޮފީ، މޯލްޑިވްސް ނޭޝަނަލް ޔުނިވަރސިޓީގެ ޖާޒީ ނަމްބަރު 7 ޢަބްދުﷲ އަމްޒަރު. ހަތަރުވަނަ ޔުނިވަރސިޓީ ކޮލެޖް ބާސްކެޓްބޯލް މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ފައިނަލް މެޗްގެ މޮޅު ކުޅުންތެރިޔާ ދޭ ޓްރޮފީ، އައިލްސްގެ ޖާޒީ ނަމްބަރު 4 އާމިނަތު ޝިއުރާ. ހަތަރުވަނަ ޔުނިވަރސިޓީ ކޮލެޖް ބާސްކެޓްބޯލް މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ އެންމެ މޮޅު ކޯޗް، މޯލްޑިވްސް ނޭޝަނަލް ޔުނިވަރސިޓީގެ ކޯޗް އަލީ ފަޒްލީ. ހަތަރުވަނަ ޔުނިވަރސިޓީ ކޮލެޖް ބާސްކެޓްބޯލް މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ އެންމެ މޮޅު ކޯޗް، އިންސްޓިޓިއުޓް ފޯ ސެކިއުރިޓީ އެންޑް ލޯ އެންފޯސްމަންޓް ސްޓަޑީޒް ކޮލެޖްގެ ކޯޗް މުހައްމަދު ޒިލާލް. ހަތަރުވަނަ ޔުނިވަރސިޓީ ކޮލެޖް ބާސްކެޓްބޯލް މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ހައެސްޓް ސްކޯރަރ، 116 ޕޮއިންޓް ކޮށްގެން ސެންޓަ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަންގެ ޖާޒީ ނަމްބަރު 12 އަލީ އައިސަރް. ހަތަރުވަނަ ޔުނިވަރސިޓީ ކޮލެޖް ބާސްކެޓްބޯލް މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ހައެސްޓް ސްކޯރަރ، ސެންޓަ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަންގެ ޖާޒީ ނަމްބަރު 15 އައިޝަތު ޒާނާ ޖިނާހް އަބްދުލް ހަންނާން 96 ޕޮއިންޓް ސްކޯކޮށްދީފައިވޭ. ހަތަރުވަނަ ޔުނިވަރސިޓީ ކޮލެޖް ބާސްކެޓްބޯލް މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ އެންމެ މޮޅު ފަސް ކުޅުންތެރިންނަށް ދޭ ޓްރޮފީއާއި ހަނދާނީ ލިޔުން. ސެންޓަ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަންގެ ޖާޒީ ނަމްބަރު 8 މުހައްމަދު ޒީދާން ޒައީމް. މޯލްޑިވްސް ނޭޝަނަލް ޔުނިވަރސިޓީގެ ޖާޒީ ނަމްބަރު 4 އިބްރާހިމް ނަސީމް. ސެންޓަ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަންގެ ޖާޒީ ނަމްބަރު 12 އަލީ އައިސަރް. މޯލްޑިވްސް ނޭޝަނަލް ޔުނިވަރސިޓީގެ ޖާޒީ ނަމްބަރު 7 އަބްދުﷲ އަމްޒަރް. މޯލްޑިވްސް ނޭޝަނަލް ޔުނިވަރސިޓީގެ ޖާޒީ ނަމްބަރު 12 އަޙްމަދު އަދުހަމް. ހަތަރުވަނަ ޔުނިވަރސިޓީ ކޮލެޖް ބާސްކެޓްބޯލް މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ އެންމެ މޮޅު ފަސް ކުޅުންތެރިންނަށް ދޭ ޓްރޮފީއާއި ހަނދާނީ ލިޔުން. އިންސްޓިޓިއުޓް ފޯ ސެކިއުރިޓީ އެންޑް ލޯ އެންފޯސްމަންޓް ސްޓަޑީޒްގެ ޖާޒީ ނަމްބަރު 4 އާމިނަތު ޝިއުރާ. އިންސްޓިޓިއުޓް ފޯ ސެކިއުރިޓީ އެންޑް ލޯ އެންފޯސްމަންޓް ސްޓަޑީޒްގެ ޖާޒީ ނަމްބަރު 5 ހުސްނާ މުހައްމަދު. އިންސްޓިޓިއުޓް ފޯ ސެކިއުރިޓީ އެންޑް ލޯ އެންފޯސްމަންޓް ސްޓަޑީޒްގެ ޖާސީ ނަމްބަރ 6، އައިޝަތު އަނާން އަލީ. ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަންގެ ޖާސީ ނަމްބަރ 13، ހައްވާ މިކައިލާ. ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަންގެ ޖާސީ ނަމްބަރ 15، އައިޝަތު ޒާނާ ޖިނާހް. ހަތަރުވަނަ ޔުނިވަރސިޓީ ކޮލެޖް ބާސްކެޓްބޯލް މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ރަނަރަޕް ޓީމަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަން ދޭ ޓްރޮފީއާއި ހަނދާނީލިޔުން އަދި ރިހި މެޑަލް. ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ހަތަރުވަނަ ޔުނިވަރސިޓީ ބާސްކެޓްބޯލް މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ރަނަރަޕް ޓީމަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަން ދޭ ހަނދާނީ ލިޔުން އަދި ރިހި މެޑަލް. ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަން. ހަތަރުވަނަ ޔުނިވަރސިޓީ ކޮލެޖް ބާސްކެޓްބޯލް މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ޗެމްޕިއަން ޓީމަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަނުން ދޭ ޓްރޮފީއާއި ހަނދާނީ ލިޔުން އަދި ރަން މެޑަލް. މޯލްޑިވްސް ނޭޝަނަލް ޔުނިވަރސިޓީ. ހަތަރުވަނަ ޔުނިވަރސިޓީ ކޮލެޖް ބާސްކެޓްބޯލް މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ޗެމްޕިއަން ޓީމަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަނުން ދޭ ޓްރޮފީއާއި ހަނދާނީ ލިޔުން އަދި ރަން މެޑަލް، އިންސްޓިޓިއުޓް ފޯ ސެކިއުރިޓީ އެންޑް ލޯ އެންފޯސްމަންޓް ސްޓަޑީޒް. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހެމާން.